ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์เน่อ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธาสาธุชน นักศีลนักบุญตังหลาย จะว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ศรัทธาญาติโยมตี้ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนเนาะ ฟังกั๋นอยู่ตังบ้านตังจอง เปิดวิทยุฟังยามบ่าย ยามบ่าย 3 ปายเนาะ โอ้ เวลานี้ก่ำลังฮ้อนเน่อศรัทธาเต๊อะ อากาศมันฮ้อน จะไปฮ้อนอกฮ้อนใจ๋ ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่าสารธรรมยามบ่าย วันนี้ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็มาฮับผิดชอบหน้าตี้เป๋นรายก๋านของตุ๊ลุงโดยแต๊ นี่บ่ได้มาแตนไปเน่อ มาโดยเป๋นรายก๋านของตุ๊ลุงเนาะ จันทร์ก้านนี่นะ มาปะกั๋นวันนี้ก็ตรงกับวันนี้วันจันทร์น่ะ ซึ่งวันจันทร์วันนี้ก็เป๋นวันตี้ 14 วันเนี่ยเนาะ 14 วันนี้แล้ว ศรัทธาญาติโยม กึ่งเดือนเข้ามานี่แล้วเน่อ แหมพูกแถมวันนี่เด้อเนาะ มีนานี่นะ อ้าว ต่อไปตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ ภาคต๋อนบ่ายนี่ก็มีอยู่สามสี่สถานีตวยกั๋นเนาะ ก็คือมีสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่แต่วัดพระบาทอุดมน้ำบ่อซาววาเน่อ FM 100.25 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรมจากแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ และก็สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ สันป่าตอง เจ้าก็สี่ปันเงินนะ ฮับชมสัญญาณนี้ไป ฉะนั้นวันนี้ก็มาอู้มาจ๋า ในน้อมนำเอาพระธรรมเตสนามาตวยเน่อ ศรัทธาเน่อ น้อมนำ เดี๋ยวๆ ตุ๊ลุงลืมปิดเพลง ลืมไป ลืมไป ขอโต้ษตวยเน่อ อ้าว ลืมปิดเพลงอะ ขอโต้ษตวย ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ฮัลโหล ฮัลโหล ปิดละ ปิดละ ลืมปิดวิทยุ ปิดแล้วเนาะ ฉันเตือนเนี่ย คนเฒ่ามันขี้ลืมแล้วนะ อู้ไปอยู่กว่าๆ เนี่ย ผ่อวิทยุนี่ ผ่อไฟขึ้นนั่น มาบ ลืมปิดเพลง ลืมปิดเพลง ขอโต้ษตวยเน่อ ศรัทธาเน่อ นะ เอี้ยวคนเฒ่า อ้าว ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋น ท่ามกลางอากาศแดดฮ้อน แดดก็บ่ปอแจ้งก่อนะ แดดก็บ่ปอกล้า ศรัทธาเต๊อะ แล้วก็มันฮ้อนอบอ้าว ตุ๊ลุงก็เลยเปิดเครื่องปรับอากาศหื้อหน่อยเนาะ เย็นนะอยู่ใน อินดูปี้น้องตี้เปิ้นทำงานตากกำดำนาน ตากแดดตากฝนเนี่ย โอ้ บกดินสินตอเนาะ อาเตก็เป๋นหนุ่มก่อสร้าง อาเตเฮาขี่รถก๋ายไปนะหลวง เอาไปผ่อตางข้างตางเปิ้นก่อตึกก่อรามนะ สูงอะ โอ้ย นั่งร้านก่อสูง แล้วก็เปิ้นก็อยู่ คนอยู่บุญตอน้อย ก็อัน ก็มาผ่านเนี่ยเนาะ เปิ้นมาตาสีก้ำสังกายอะ อันนี้ก็กั๋นเหิมได้ออก เหิมไหลไข้มันย้อยตึมได้มันมาอันสตางค์เนี่ยแหละ ฉะนั้นศรัทธาญาติโยมตังหลายก็อดเอาเน่อเนาะ ทำมาหากิ๋นกั๋นไป เอาละเนาะ ต๋อนนี้บ่หื้อเป๋นก๋านแต่เสียเวล่ำเวลา ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรมเน่อ ธรรมกำเน่อศรัทธาเน่อ เป๋นธรรมกำ ก็กำเดียวก็จะมาเล่านิทานเรื่องเศรษฐีตุ๊กข์ยาก เป๋นธรรม เศรษฐีมีบุตร เศรษฐีมีบุตรนี่ผ่ออย่างใดนะ ก็เพราะว่ากรรม กรรมตี้ว่า อย่างในธรรมมหาวิบากเหมือนคล้ายๆ กั๋นน่ะเนาะ ศรัทธาเนาะ คล้ายๆ กับธรรมมหาวิบาก ก็เดี๋ยวก่อนเนาะ วานี้เอาเรื่อง สว มาอู้ โอ้ วันนี้ก็ได้ฮับความเมตต๋าจากอาจ๋ารย์ชัย เปิ้นเพิ่มเติมมาเนาะ อาจ๋ารย์ชัย ทองขัน เปิ้นว่า สว นี่นะ ศรัทธา เอาหน่อยเด้อ ก็เดี๋ยวก็เตธรรมเนาะ สว ท่องให้จำขึ้นใจในสูตรนี้นะ สูตรคูณนี้ คือโภชนาการนี่ เปิ้นว่ากิ๋นผลไม้เป๋นหลัก กิ๋นผักเป๋นรอง เป๋นเนื้อสัตว์นี่บ่ต้องกิ๋นเลยก็ได้ เนื้อสัตว์นี่นะเนาะ มังสวิรัติ กิ๋นป๋าทะเล หากทนบ่ไหวนี่นะ เหลือกิ๋นป๋าบ่าใหญ่ เปิ้นว่าปลอดฟอร์มาลิน นี่เนาะ บ่ใจ้พริกป่น ถั่วป่นขึ้นรานะ อันมันขึ้นราเนี่ยนะ ศรัทธา มันเป๋นฮาแล้วเนาะ อย่างป๋าแห้งซ้ำเตื้อผ่อดีๆ เด้อ มันเป๋นฮานะ มันเป๋นขาวๆ นะ โอ้ อันนั้นนี่อันตรายนะ มันเป๋นเชื้อรา แล้วก็ลดเกลือน้ำป๋า เปิ้นกิ๋มล้ำไปก็บ่ได้ ศรัทธา เผ็ดล้ำไปก็บ่ได้ กิ๋นเผ็ดกิ๋นจิ้มก็บ่ได้นะ น้ำต๋าลเลิกกิ๋นเนี่ย น้ำต๋าลก็เหมือนกั๋นเนี่ย หวานเนี่ย อาหารรสจืด น้ำคลอโรฟิลล์เนี่ย กระเทียม ขิง ขมิ้น บ่าวนาวทุกวันเนี่ย เปิ้นว่ากิ๋นน้ำนาวนะลุงเนาะ น้ำเดี๋ยวก็แปงหื้อนะเนาะ ทองแปง น้ำก็แปงขึ้นตวย แล้วก็ลดทอดน้อยหน่อย ทอดนี่ก็สัปดาห์ละครั้งก็ได้นะ ลดทอดน้อยหน่อย สัปดาห์ละครั้ง สับปะรด ฝรั่ง ฝรั่งก็คือมะกล้วยก๋านะลุงเนาะ มะละกอหั่น แล้วก็กล้วย กล้วยแก้วมังกร ผสมแตงโม โห มันเต่าแล้ว แตงโมมันแล้ว เอาปั่นรวมกั๋นน่ะ เป๋นส้มโอ น้ำคั้นอ่ะ ไม่คั้น เปิ้นว่าข้าวโพดกิ๋นมั่ง ข้าวโพดนี่ก็เป๋นวิตามินเหมือนกั๋นเนาะ อันเปิ้นเอาหื้อหมูอะเนาะ เปิ้นข้าวโพดเป๋นอาหารหมูตวยนะ ข้าวโพดกิ๋นมั่ง อาหารว่างต้ม ฟักทองสลัดเผือก ผักลวก มีเมือก กระเจี๊ยบ ผักปลัง ผักปลัง เออ ผักปลังก็มีฮอดแท้ เออ ผักปลังอันเนี้ย แล้วก็ข้าวกล้องทุกมื้อ งาดำทุกครั้ง เนี่ย มันเป๋นวิตามินจ้ะ เดินออกกำลัง อันนี้แน่นอนอะ เดินออกกำลัง ขึ้นลงบันได เนี่ย บริหารข้อต่อ คอของเฮาเนี่ยลุง และกดจุดโยคะ กิเลสลดละ เพียรฝึกสติไว้ นั่งเดินช้าๆ สมวัย ไม่ลืมหายใจ ไม่ลืมหายใจนะลุงเนาะ เล่นเฟซเล่นไลน์ได้อีกหลายปี๋ เล่นเฟซเล่นไลน์ได้หลายปี๋ว่ะนะ รักชอบใครก็ส่งให้คนนั้นปฏิบัติก็ได้เลยครับ โอ้ อันนี้บ่ได้ลืมนะ ขอบคุณอาจ๋ารย์ชัย ทองคันเน่อ เปิ้นส่งมา อันนี้เป๋นก๋าน เป๋นอันหื้อต้องไว้เน่อ สว นะ เปิ้นว่า สว ให้ท่องขึ้นใจ๋ กิ๋นผักกิ๋นอย่างเนี้ยนะ ศรัทธา ลดละเลิกตังจิ๊นตังป๋า ป๋านี่เป๋นหยัง เป๋นวิตามินว่ะ อันนี้ก็เป๋นอันคติธรรมเหมือนกั๋นเน่อ ศรัทธาเน่อ นะ ของอาจ๋ารย์ชัย เอี้ยนะ ศรัทธา ใผมีอันใดดีก็ส่งมาเนาะ เป๋นก๋านเผยแผ่กั๋นไป อ้าว จะเตธรรมแล้ว ศรัทธาเอ้ย กฎแห่งกรรมนะ ธรรมกรรมไว้เน่อเนาะ ฟังไปนะลุงเน่อ ฟังน้ำฟังธรรมไป ฟังแล้วก็หลับไป ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะนิจจา วะตะ สังขาราติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจาย ถลำแล้วแถวเท้า ตั้งแต่เจ้าภาพเก๊าลูกหลานตันเต้า ว่าเป๋นเจ้าของงาน พร้อมตังหมู่วงศ์วานศรัทธาเจ้าบ้านมากั๋นนักหนาปาปานะ มาฮ่วมก๋านฮ่วมงานนา หน้าต๋าแจ่มจื้นเบิกบาน จิตใจ๋ผ่องแผ้ว กิ๋นข้าวอิ่มแล้วก็มานั่งร่วมบุญ ส่งเคราะห์ทำบุญกับเจ้าภาพเก่า เพราะว่าลูกเต้าเปิ้นได้ปัดพรากสาดับเสียจากต๋ายไป สุดแสนอาลัยห่วงหอย น้ำต๋าหยุดหยาดย้อยคืนวันนา เกยได้จ๋ำนันอู้ฟู่ เกยได้อยู่ตวยกั๋น นับตั้งแต่นี้ไปก็ว่ามี นับตั้งแต่นี้ได้แต่นอนหลับฝัน บ่ได้หันหน้าหันต๋าแถมเล่า บ่ปิ๊กปอกเต้าคืนมา แสนโศกาโศกเศร้า หักร้อยเต้าปันปูน ย้อนว่าหมดบุญเสี้ยงเขต ปุญดีสังเวชเวทนา องค์พระพุทธาตี้ไว้กล่าวสอนไว้ว่า อนิจจา วัฏสังขารา อันว่าสังขารตังหลายนี้นา มันบ่มั่นบ่เตี้ยง ฮู้บิดเบี่ยงไปมา ต๋ายไก๋กามวยมิ่ง มีทรัพย์สินเงินคำ ก็เอาน้อมนำตวยไป ก็บ่ได้ต๋ายละไว้เปล่าสูญ นอกจากทำบุญอุทิศบุญไปหาจกจ่ายซื้อข้าวของกิ๋น ครัวกิ๋นครัวตานนะ บอกป้ออาจ๋ารย์ไปนิมนต์ตุ๊เจ้าเอาธรรมมาเล่า แล้วก็มาสวดอภิธรรม ต๋ามประเพณีมีอยู่ประจ๋ำ เป๋นพิธีกรรมศาสนาพุทธเจ้า หื้อหายโศกเศร้าโศกี ต๋ามตี้ได้ฮู้หันนั้นแต๊แลนา มูลศรัทธาเอาอา ป้อแม่เกิดมาแล้วก็บ่ป๊นเกิดแก่เจ็บต๋าย บ่ป๊นกฎหมายพญามัจจุราชมาอาฆาตนา ลาวีต๋ายเป๋นผีแน่ๆ บ่ว่าหนุ่มแก่สาวจี เป๋นเศรษฐีร้อยล้าน หรือสาต้านตึงเมือง จีวิตรุ่งเรืองก้าวหน้า คนต่ำจ๊าตุ๊กข์ผ่าน คนหมั่นก๋าน คนขี้คร้าน คนอยู่บ้าน คนอยู่วัด ผู้เคร่งครัดรักษาศีลธรรม คนผิวดำผิวขาว คนง่าวคนใบ้ มียศใหญ่ศักดิ์สูง ตลอดเถิงฝูงบัณฑิตนักปราชญ์ คนฉลาดแตกฉาน คนในสงสารโลกลาเตี้ยงต๋าย ความนามรณา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ จุ่งกึ๊ดฮู้ไว้สัจจัง จาติก๋ำเนิดเกิดมาจาตินี้ บ่อาจหลบหลีกลี้ หลบหลีกลี้ความแก่เฒ่าชรา พยาธิโรคา เจ็บเป๋นเมื่อยคาย มรณานั้นไส้เตี้ยงแต๊จักต๋าย บ่ว่าเจ้าว่านายหญิงจายถ้วนหน้า บ่ป๊นหน้าจากพามาตอดบังสุกุล พระสงฆ์ต๋นบุญมาป๋งธรรมสังเวช ภาษาวิเศษว่าพิจารณาว่าอนิจจาวัฏสังขารา อุปาทวยธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข ดังนี้เจ้าว่าป้อนายแม่หนุ่มแก่ชากั๋นได้ปบได้หันตุ๊กวัน บ่ขาดสลาแป๋งภาษาดา ปอบ่ตันกั๋น ศาลาแป๋งผาสาท ด่ากั๋นปอบ่ตัน ต๋ายกั๋นตึงวัน เผากั๋นตึงวัน เงินร้อยเงินปันปอบ่ค้าง จับลางเตื้อนั้นนา ใจ๊เอาเงินผ่อนดาวน์ คนสมัยนี้ชอบดังโซซาว แถมยังมีบอกไฟจ๊างฮ้องเสียงดังกึกก้อง มีดนตรีระนาดปาดกลองเสียงดังดัง จ้างมาก็หลายหมื่นหลายปัน เสียงเงินเสียงคำบ่น้อยเลย บ่โศกเศร้าสร้อยโศกกี ปีติยินดีใค่หัวเหิดสู่ เปิดเสียงเข้าตู้ออกหัวลำโพง คนต๋ายใก้โยงโยง บ่ฮู้บ่ซี้คนนา แต่เก่ากี้โบราณนา เปิ้นได้ขานกล่าวไว้ว่า ปีติมีในโศกตุ๊กข์มีหั้น ตี้กล่าวมานี้นั้นกล่าวต๋ามกำมี บ่ใจ้อย่ามาควักจีเล่านาจ๋า ขวัญศรัทธาเจ้าข้าจุ่งพิจารณา ต่างมีปัญญาเหมือนกั๋นจุผู้ กึ๊ดขวาดฮู้ใผมัน คนปัจจุบันเปิ้นพัฒนาก้าวหน้า โอยอะหนอ ป้ออุ๊ยแม่ปา มีแผวลำวงผ่อฟัง ผ่อแล้วได้แต่ปลดปลง อัปมงคลสังเวชเน่อเจ้า ตึงแก่ตึงเฒ่าบ่จ้างปากสักกำ โลกครอบงำเป๋นธรรมดาไปเสียจ้อย เหมือนบ่โศกเศร้าสร้อยอาลัย คนตี้ต๋ายไปพรากหน้านั้นแหละนา ตี้แต๊นั้นนา เปิ้นหื้อนึกเถิงความจันละเฒ่าแก่ ความต๋ายแน่ดีหลี บ่หลีกหนีป๊นไปได้ วันเกิดนั้นใส่ฮู้ได้แต๊ดีหลี วันต๋ายนั้นบ่มีล่วงฮู้บ่ได้ พ่องก็มาเป๋น พ่องก็มาต๋ายในปุ่มแม่มารดา พ่องก็มาต๋ายยังเป๋นเด็กขาอ่อนน้อย ต๋ายไปเสียจ้อยเร็วพลันนา พ่องก็มาต๋ายปัจจุบันยามหนุ่มผิวหน้าจุ่มเปิงเปล่า คนเป๋นหนุ่มเป๋นสาวอายุก๋ำลังได้ 14 15 มัจจุราชค่ำคาละวี พ่องต๋ายดีต๋ายฮ้ายต๋ามก๋รรมตอบสายไผมันนา พ่องก็มาสวกไม้เต๊ายันนา ต๋ายเตี้ยงจักเข้าสู่มรณา พ่องก็มาต๋ายโดยโรคาพยาธิมาอาฆาตเบียดเบียนขี บ่ได้อยู่ดีสักเตื้อ น่าเบื่อ น่าหน่าย เบื่อสังขาร หมู่ลูกหลานน่าแหนงหน่าย หมู่ลูกหลานก็มาแหนงหน่ายเบื่อ ปอเบื่อใก้จึมจัง เสียงสตางค์เป๋นร้อย เป๋นปันเป๋นร้อย พยาธิก็บ่ค่อยคลายมา มายาแควน ตุ๊กข์เหลือแสนโศกเศร้า ตุ๊กข์เหลือแสนเศร้าโศก เกิดมาในโลกสงสาร โรคหลายประก๋านหลายประเภท พ่องก็มาเป๋นเหน็บชา อัมพฤกษ์อัมพาต นอนจาดลาดบ่ตินบ่ต้วง พ่องก็มาเป๋นลมป่วงเมาหัว พ่องก็มาต๋ามัวมืด มันก็มากัดอืดยืดสันหลัง เป๋นลมต๋าปังบ่หก สัพพะโรคมีมา เจ็บหน้าหูต๋าปวดเขี้ยว ว่าเป๋นกางเบี้ยว ขบกิ๋นเคี้ยวก็มาลำบากใจ๋ เจ็บภายในปวดต๊อง หมอตรวจส่อง กอยแล กระเพาะเป๋นแผลในลำไส้ ก็บ่อาจสังขยาดนับได้ ร้อยเยื่องปันอันมีแต่เป๋นความดันเส้นเลือดแตก โรคร้ายแทรกราวี บ่มีใผหนีป๊นไปได้ บุญกรรมสร้างไว้ใผมัน บ่มีใผเอามาปั๋นยื่นหื้อ เพราะว่าใจ๋มืดตื้อมัวดำ ตั๋วได้กระตำไว้ก่อน มันมาบ่หยุดหย่อนหายหนีแต๊แลนา โสตุจนะศรัทธาตังหลาย อันมานั่งหรือว่านอนยายฟังธรรมอยู่พ่องก็ตึง พร้อมตึงลูก พร้อมตึงหมู่ตึงมวล สมเปิงควรดีป่งสังเวช ฮู้แจ้งเหตุและผล เกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา พิจารณาแจ้งถี่ มันบ่คงตี้สัจจัง สุขตุ๊กขังโศกเศร้าโศก อยู่ในโลกสงสาร สุขสำราญเป๋นเตื้อ หน้ากะหน้าก้ายเบื่อคืนวันนะ วันนะหมุนเวียนนะผันเปลี่ยนผันนะ เวียนว่ายต๋ายเกิด มันนะบ่เป๋นตี้ประเสริฐตังใด หมดลมหายใจ๋เขาก็เอาไฟมาเผาซาก เอาไฟมาเผาซาก เรียบร้อยแล้วก็ปิ๊กป้อคืนมา ปี้น้องวงศาก็มาสู่เกหา มาสู่ห้องเกหา ภริยา สามีก็กลับเข้ามาสู่บ้าน เขาก็ปากั๋นจ๋าปากต้านว่า กั๋วผี กั๋วผี เขาว่าของกิ๋นอันใดดีก็มาจืดมาจ๋างจืด กั๋นว่ามันตกค่ำมืดก็ปากั๋นมาปิดประตู๋ กั๋วผีมาจูหลอนหลอกว่าอาละ ยามเมื่อบ่ต๋ายนั้นก็มาอยู่ตวยกั๋นเป๋นคนเป๋นกู้ ผัวตั๋วเมียคลอเคลียเต๋มนาเตียมมาตัน เป๋นผู้เป๋นคนว่าเป๋นญาติปี้น้องเป๋นเปื้อนป้องสหาย ดับจิตต๋ายไป ใผบ่ใค่เข้าใก้ ถูกเนื้อต้องตั๋วเหมือนหมิ่น เหมือนสาบติดมือ ใผบ่ใค่ยุบใค่ถือ ปากั๋นเอามืออุดปากอุดดัง อุดหน้าอุดต๋า ฮักกั๋นเปียงฟ้า หันฮักกั๋นล้นเปียงฟ้า หันแล้วก็มาสบบืน แมงวันวืนต๋อมไต่ไข่ขางใส่ข้าวพร มาปุ่นดี้อาวรณ์เจ้นลำเต๋มตี้ เขาก็มาฮ้องไห้หน้าต๋าใก้บวมปอง น้ำต๋านองอาบแก้มนา 2-3 วันก็ปากั๋นใค่หัวยิ้มแย้ม อยู่ปายหลัง อนิจจังอนิจจา ว่าอวยหนอป้อแม่ศรัทธา เอาอามวลหมู่อันมานั่งหรือว่านอนอยู่ฟังธรรม ได้น้อมนำขาบไหว้ถือดอกไม้ธูปเตียน มีแป๋งใจ๋ดีผ่องแผ้ว พระสงฆ์เตสน์แล้วก็หื้อปอน เอาไปหลับไปนอนกึ๊ดผ่อ แม่นแต๊ก็กำสอนของพระจินวรพระศาสดาเจ้า บ่ว่าหนุ่มเฒ่าจุ่งพิจารณา อนิจจวัฏสังขารา สังขารตังหลายนี้นา มันบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ตุ๊กขังนาเป๋นตุ๊กข์ย่อมมุ่นมุก ด้วยกิเลสตัณหาความอยากนานา ร้อยแปดพันเก้า อนัตตานั้นเฮาว่าว่างเปล่าด้อมดาย ล้วนนาแต่สมมุติทรัพย์สินนาตังหลาย มนุษย์ยิ่งใจ๋ยึดถือไว้บ่ได้ สร้างบุญ ก๋านสร้างบุญไว้เมื่ออยู่ยังคน ฉายาอีว่าเหมือนเงาติดต๋ามเตียมต๋น ติดต๋ามไปบันดลจาตินี้และก็จาติหน้า ฮักษาศีลแปดศีลห้า เมตตาภาวนากุศลนำปาเจยบานค่ำเจ๊า พระพุทธเจ้าตรัสบอกเป๋นบาลีว่า ปุญญัง สุขัง จีวิตัง ขยามหิ บุญนั้นย่อมหื้อสุขตราบสิ้นจีวิต จุ่งได้คิดรีบสร้าง อย่าได้อ้างว่าบ่มีเวลา บ่มีเวลา อย่าได้เข้าใจ๋ว่ารูปก๋ายเฮานี้นา ยังหนุ่มยังแน่น ยังบ่เฒ่าบ่แก่ ยังบ่แก่บ่เฒ่า กั๋นว่าพยาธิเข้ามาเบียดเบียน ขวีอ้างกำอ้างมีสัพพะ วันศีลวันพระก็บ่ได้เข้าไป กั๋นว่าวันศีลวันพระว่าข้าไปบ่ได้ ข้ามีก๋านเป๋นเมื่อยเจ็บมาขาเจ็บหลังเจ็บแอว ย่างไปวัดบ่แผ่วแข้งขากระด้าง เอาเป๋นข้ออ้างเลยบ่ได้ไปสงฆ์เข้าวัดเข้าวา บ่ได้จ๋ำศีลภาวนาใส่บาตร ย้อนความประมาทลืมตั๋ว ลุ่มหลงมัวเมากับคน เวลาพญามัจจุราชมาเข้าใก้ก็ลวดบ่ได้ทำบุญ หายสาบสูญกับกำกล่าวอ้างเลยบ่ได้สร้างบุญกุศล บ้านมันเป๋นตี้เปิ้งตนไปภายหน้า คนไตปืนฟ้าตึงมี ตี้ไขว่าจีมาดังนี้แลนา ศรัทธาเจ้าข้าตังหลาย อันนั่งทายังฟังธรรม ประกอบกรรมผ่องแผ้วเหมือนดังแก้วสดใส พระรัตนติตะไหลเลิศแล้ว บุญนาเติมกำศรัทธา อายุตี้ข้าตั้งมั่น ขอพละบุญกุศลตังมากปวงหลวงหลายนี้ จักอุทิศผายเผื่อแผ่ ไปหายังจิตตะดวงวิญญาณของเขาเจ้าตังหลาย อันเจ้าภาพเก๊าว่าหมู่ลูกหลานนะ เผ่าปันวงศา แม่นดวงวิญญาณนะ ไปขำกา อยู่ไก๋อยู่ใก้ก๋างป่าไม้ดงดอนนา ได้อาทรลำบาก ได้ตุ๊กข์ยากตกผาน ก็ขอบุญตานอันได้เป๋นเก๊าเจ้าภาพธรรมวันนี้ เยื่องนี้ไปจ้วยจี้นำ ในวันนี้ยามนี้จ๋นได้ฝูงเตปะไทยอินตาจ้วยไขจ๋ากล่าวอู้หื้อได้ทราบฮู้ต๋ามมี สู่ตี้ดีเลิศแล้วกล่าวว่าคือเวียงแก้วยอดเนรปันสุขเจยบานเตี้ยงเต้า ก็มีด้วยประก๋านดังตี้เตสนามานี้แลนา นิฏฐิตากิริยา อันกล่าวยังธรรมเตสนาเรื่องธรรมกรรม ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ฟังธรรมกรรมจบลงไปเนาะ ธรรมนี้ก็เตสน์ก็คุกคักหน่อย ต๋ามผญา ต๋ามปัญญาตุ๊ลุง อ่านหนังสือจ้า บางครั้งบางทีก็อาจซ้ำไปซ้ำมา ต้องซ้ำไปซ้ำมา ก็ขอสุมากับศรัทธาญาติโยมตังหลายตวยเน่อ ก็เป๋นธรรมตี้เปิ้นสอนอกสอนใจ๋ดีเนาะ ศรัทธา เกิดแก่เจ็บต๋าย ก็เป๋นธรรมดา เปิ้นคนเฮา ในธรรมมันก็ตึงว่าโดนะ คนเฮานี่จะเป๋นจาใดก็ต๋ามเต๊อะเนาะ จะเป๋นใหญ่เป๋นโต จะเป๋นคนตกอนาถากั้นอยาก ก็ตึกต๋ายเหมือนกั๋นหมดอะนะ ศรัทธาเนาะ ฉะนั้นก็หมั่นกิ๋นหมั่นตานกั๋นไป ใจ๋ๆ กิ๋นไปตานไป จะไปประมาทเอาไว้วันพูกก่อน ฮือก่อนนี่นะ ก็ทำบุญใหญ่ ฮือตุ๊ลุง วัดเปิ้นบางวัดเปิ้นก็ปิดอะนี่นะ ก็ทำบุญก็คือว่า เฮาก็ ถ้าเปิ้นปิดวัดก็เอาไปห้อยไว้หน้าวัด เนาะ แต่ต๋อนนี้นี่เปิ้นก็ปิดกั๋นเนาะ ศรัทธาเนาะ ทำบุญกั๋นไป โอ้ โรคภัยไข้เจ็บมันก็มีเหมือนกั๋นไปทั่วหมดเนาะ ศรัทธา แต่ก็เฮาก็บ่ประมาทนะ เฮาก็บ่ประมาท เปิ้นก็บอกว่า จะเป๋นไข้หวัดประจ๋ำท้องถิ่นไปแล้วเนี่ยนะ ศรัทธา แต่อย่างเฮาตังหลายอย่าง สว. เนี่ยเนาะ สว นี่ก็ระมัดระวังนะ ภูมิต้านทานเฮา มันก็ มันอ่อนน่ะนะ แต่ได้ฉีดยาแล้วก็ยังแควนหน่อยเนาะ อันนี้ก็ฝากฟังไว้เนาะ พระธรรมเตสนาก็จบไป ศรัทธาญาติโยมตังหลาย เอาเกร็ดอันนี้มาแถมหน่อยนึ่งก่อน ศรัทธาเน่อ เนาะ เกร็ดความฮู้อันนี้เรื่องนานาสาระเรื่องน้ำ น้ำนี่มีความจ๋ำเป๋นหลายอย่างเน่อ หลังจากตี้เฮาจะเอามาอุปโภคบริโภค เอามากิ๋นแล้ว เอามาซักผ้าซักโค ทำอาหาร ใส่สวน เยียะไฮ่ใส่นา ขาดน้ำไปตึงบ่ได้ แน่ เปิ้นว่านะ อย่างตี้เฮาขาดกั๋นบ่ได้คือน้ำใจ๋แถมนี่นะ น้ำใจ๋นี่สำคัญเนาะ น้ำตี้จะต้องฮับแขกนี่ เอาน้ำ เปิ้นแขกมากาห้องก็เอาน้ำฮ้อนน้ำชามาต้อนฮับเปิ้น เนี่ย น้ำฮ้อนน้ำชามาต้อนฮับแขก แล้วก็ถ้าว่าเฮาจะไปทำไฮ่ทำนาก็เอาน้ำบาดาลหรือน้ำฝน น้ำฝนนี่เปิ้นว่าเยนาน้ำฝนเนี่ย แต่มันตกหล้า คือมันทิ้งช่วงอะ โอ้ เมื่อก่อนนี่เยนา คนเปิ้นเยนากั๋นน่ะ จาวบ้านจาวจองเปิ้นเยนากั๋นน่ะ นาน้ำฟ้านี่ มันฝนน้ำฟ้ามันตกลงมาฮอม กาบ่ตกป่องก็บ่ได้ปลูก กาบ่ตกป่องอันนี้นะ ก็บ่ได้ปลูก ถ่าน้ำฟ้านะกะ ฝนมันก็ดีเป๋นปี๋นะ บางปี๋มันก็มาเจ๊า บางปี๋มันก็มาขวาย มาหล้า กั๋นมาหล้าก็ได้เยอะ นานได้เยอะนา เนี่ย อันเป๋นอย่างนั้นเนาะ แล้วก็น้ำอุทิศบุญกุศลไปหา ก็คือน้ำหยาดเน่อ เฮาจะหยาดน้ำไม้ตานไปหาจายาคกูลของเฮาตี้เปิ้นลุ่มหายต๋ายจากไป ครูบาอาจ๋ารย์เปิ้นตึงว่าโด กำก่อนเปิ้นเอวังโหตุ เฮาก็ฟังเปิ้นลำดับ เปิ้นหำไปนะ เปิ้นจะหำไปติ๊กๆ ก็ โอ้ บุญกุศลไปฮอดไปเถิงเถิงตัน ไปฮอดเมื่อเจ๊าขอปิ๊นข้าวงาย ไปฮอดเมื่อขวายขอปิ๊นแผ่นเสื่อแผ่นผ้า เนาะ ไปฮอดเมื่อหล้าขอปิ๊นข้าวติ๊บน้ำติ๊บนี่นะ หำไปติ๊กๆ ก็เปิ้นว่า ต๋ามนัยยะบาทคาถาบาลีว่า ยะถา วาริวหา ก็หยาดน้ำ เปิ้นว่ายะถา หยาดหื้อผี สัพพี หยาดหื้อคนนี่หว่า นี่ก็คือน้ำหยาดเน่อ ศรัทธาเน่อ น้ำหยาด แล้วก็น้ำตี้บ่ประมาทก็คือน้ำเหล้า น้ำตี้ทำหื้อประมาทก็คือน้ำเหล้าเน่อ ศรัทธา ไอ้อื้อ ไอ้อื้อนะ น้ำประมาท กั๋นกิ๋นไปแล้วเนี่ย โอ้โธ่ วอกกลางนางนีเตียน เหล้าว่านะเนาะ เหล้าว่าเตียน น้ำเหล้า น้ำชา น้ำชาของอันพระฤๅษีอะ นกมันกาบมาไว้ตี้องค์ขะโหลงหั้นนะ ตี้มันเป๋นอุคลุก อุคลุกก็คือมันน้ำมันเต้า ตี้มันเก๊าไม้ นกมันมากิ๋นแล้วก็เอามาสะสมไว้ ก็มันก๋ายเป๋นแป้ง ก๋ายเป๋นแป้งเหล้า ฝนตกมามันก็มากิ๋นน้ำอะ มันโอ้ เป๋นว่าเมากั๋นหมดว่ะ เป๋นน้ำเหล้าไปอะนะ น้ำอมฤตของพระฤๅษี เนี่ย น้ำตี้ทำหื้อเฮา คนเฮาประมาทก็คือน้ำเหล้าสุรายาเมา แล้วก็น้ำตี้เกิดจากก๋านดีอกดีใจ๋โศกเศร้าก็คือน้ำต๋า น้ำต๋านี่ออกมาตึงสองอย่างนะศรัทธาเน่อ ดีใจ๋ก็น้ำต๋าปิ นี่ เสียใจ๋ก็น้ำต๋าออก มันมีสองอย่างนะ อันดีอกดีใจ๋เกินไปเนี่ย โอ้ย ปีติยินดี กับอกกับใจ๋น่ะ ก็เลยน้ำต๋าไหลออกมา นี่ แล้วก็น้ำกิเลสตัณหาคือน้ำกาม สุดท้าย อันนี้น้ำตี้งดงามก็คือน้ำจิตน้ำใจ๋เน่อ ศรัทธาเน่อ น้ำจิตน้ำใจ๋ของคนเฮานี่นะ จะไปละน้ำอะหยังก็ละได้ แต่น้ำใจ๋ น้ำใจ๋ตี้จะแบ่งปันหื้อกั๋น แบ่งปันน้ำใจ๋หื้อกั๋น ก็เป๋นน้ำจิตน้ำใจ๋นะ จะไปดื่มเน่อน้ำจิตน้ำใจ๋ ก็เป๋นเกร็ดเรื่องน้ำเล็กๆ น้อยๆ เนาะ ศรัทธาเนาะ น้ำนั้นมีความสำคัญอย่างใด ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ นี่ขอประกาศรายนามนี่สักหน่อยเน่อ วันนั้นอี่แม่เปิ้นตั้งอกตั้งใจ๋มาทำบุญเนาะ ปี้น้องตางปู๊นหนองหอย คุณแม่บุญรอด สง่าผล เปิ้นมาทำบุญวันเกิด 79 ปี๋ว่ะนะ แต่นางหล่อเขียนมาก็ โอ้ย แม่ก็มีจิตใจ๋แก่กล้า ใจ๋เถิง ใจ๋เกินร้อย ก็มาหลายวัดนะ บ่ใจ้มาก้าวัดพระธาตุดอยน้อยเนาะ อี่แม่ก็มาทำบุญ เอาเม่งมาตวย ตุ๊ลุงมักเม่ง เอาเม่งมาตวย โห ก็ลำนะ เอาเม่ง เอาน้ำ เอาหยังมาตวย ก็ขอขอบคุณเน่อ คุณแม่บุญรอด สง่าผล ทำบุญวันครบรอบวันเกิด 79 ปี๋นะ พร้อมกับครอบครัว ลูกเปิ้นก็มาทำบุญ มาทำงานตี้ละปูนนี่นะ เปิ้นว่านะ เจ้าก็มาทำบุญตี้ละปูนเนี่ยกะ นี่นะ ก็ขออนุโมทนาเน่อ ก็ในวาระทิถีครบรอบ 79 ปี๋ ก็ขอหื้อคุณแม่บุญหลอด สง่าผล มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ได้อยู่กับลูกกับหลานไปเหิงเมินนานเนาะ 120 ขวบเข้าวัสสา พยาธิโรคาอย่าได้มาเบียดเบียนเน่อ ได้เป๋นร่มโพธิ์ร่มไทรของลูกหลานตันเต้ากั๋นต่อไปเนาะ นะ ร่วมทำบุญมาหนึ่งซอง ก็ขอขอบคุณตวย ก็เดี๋ยวก็ค่อยประกาศข่าวสารงานบุญเนาะ ปู๊นตี้ดอยนางแก้ว ก็ลืมไป โอ้ เจ้าก็ประกาศ ก็เปิ้นบ่ได้ยินก็เนาะ ปี้น้องตางทาชมพู ทาชมพูก็แม่หยังนี่ ป้าแดง ป้าแดงทาชมพูปู๊นนะ เปิ้นฝากซองมาทำบุญ ก็ฝากไว้ตี้ตุ๊ปี้ทูนนั่น เป๋นหยังเน่อ เมษาตึงไปปะกั๋นอยู่ ป้าแดง ป้าแดงทาชมพู เอ๊ะ ก๋างวันเดี๋ยวบ่ได้ยินกั๋น พูกเจ๊า เมื่อเจ๊าค่อยว่าเนาะ ค่อยประกาศเปิ้นฟังเมื่อเจ๊าก้า ก็เดี๋ยวก็ค่อยประกาศอันข่าวสารงานบุญ ช่วงนี้ก็เหลือแถม 10 นาที ตุ๊ลุงก็จะตักตังไลน์กั๋นเน่อ ยายจันทร์ แม่จันทร์เรือนใส เปิ้นก็ตักมาตังไลน์ ขอบคุณแม่จันทร์เน่อ แม่จันทร์เรือนใส เวียงตาการ ตักมาตังไลน์ สะเตอก็โทรบ่ติดนะ ก็ตักมาตังไลน์เอาเอ้ยนะ แม่แสงเอื้อย ชุติวงศ์ นี่เปิ้นอยู่ปู๊นแม่ย้อยสันทราย แม่ครูเพลินพิษ ทิพย์พฤกษ์เน่อ จากบ้านแป้น ไหว้สาฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่าง อันนี้ก็หนองหานน้ำบ่อหลวงก็ฟังอยู่เนาะ คุณโยม คุณแม่กันดา ศรีเนตร จากหางดง ก็ฟังอยู่นะ แล้วก็มีอาจารย์ชัย ทองขัน ว่าเปิ้นส่งคติธรรมมาเล็กๆ น้อยๆ เรื่อง สว รับประทานอาหารหยังต่างๆ ผลหมากรากไม้ โยมปี้น้อย ยุพิน หอมมาลา อันนี้เปิ้นอยู่แม่โยกเน่อ ก๋างเวียงเจียงใหม่ ก็ตักมาตังไลน์ คนดอยนกยูง นี่มา อันนี้อันเมตตาบารมีธรรมหลวงป้อเน่อ ไหว้สาบารมีธรรมหลวงป้อวัดเกตการามนะครับเน่อ อ้าว แล้วก็มีป้าวรนาถ นี่ป้าวรนาถก็ฟังอยู่ แม่คำแดง คลองมี ปี้น้องเมืองฝางมาละ มาอยู่ ฟังอยู่เน่อเนี่ย ปี้อ้ายบรรจง กันทวงศ์ ปี้อ้ายแต่หัว ตั๋วแทนน้ำดิบเหนือเน่อ ฟังอยู่ แล้วก็แม่ครูทองคำ ทิวงศ์คำ วันนี้ฮ้อน อากาศฮ้อนแต๊ๆ ตุ๊ลุงเอ๋ย ใจ๋สั่นหมดอะ แต่ก็มันฮ้อนแต๊ๆ น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง เจริญปอนหัวหน้าเน่อ แล้วก็มีเอกพงษ์ ตรึงใจ ตุ๊ปี้หน่อย วัดป่ายางเนาะ ชวลิต สมตันนะฮะ สกาย 3 เจริญปอนเน่อ แล้วก็มีพุทธิธรรมคนเดิมเนาะ อันนี้ปู๊นแม่ตื่น ไหว้สานะครับเน่อ ท่านรองอำเภอลี้ คุณโยมชื่นใจ ไพรวรรณนะ จากปางน้ำทุ โดยวันลา แล้วก็โยมแม่ชีพานี อู่ทองด้วย สมเกียรติ จินนกัน แล้วก็วรดร อันนี้วรดรนี่เปิ้นอยู่พัฒนา หนองหอย สันทราย หนองหานสันทรายเนาะ หนองหานสัน โอ้ จบสักกำ เปิ้นมาให้ก่อน เจริญปอน เจริญปอน เจ้าจ๋าเจ้า แม่ ฝนตกก่อเจ้า ตกดู แม่บัวพัดกะ เจ้า บัวพัดกะ แม่บัวพัดฝางได้ แม่บัวพัด ฝนตกแกะตกว่าขนาดมันรู้ ต้มใด ต้มใดนะบ่ ฮะ ต้มใด ตกบ่ได้ ฟ้าบ่ฮ้องบ่หยัง ก็มันต้มได้ ต้มขึ้นแล้วนะกะ ขึ้นแล้วเนี่ย 8 โมงป๋ายเนี่ย ที่มันตกแปดโมงป๋าย โอ้ ก็เยี่ยมมากๆ นะ ตอนนี้ฮ้อนนี่เริ่มสังกันนี่ มันจะพุ่งนะ ตอนนี้มันตก วันตี้ 22 23 นี่จะลงไหมวะ ไปกะ ไปกะ วันตี้ 18 จะหอยไปดอยนางแก้วเหรอ ปะกั๋นปู๊นน่ะเน่อ เจ้า เจ้า จะปะกั๋นดอยนางแก้ว วันตี้ 10 เดี๋ยว 22 23 นี่ 22 เมื่อเจ๊า เจ้าไปหงหาหมออยู่ ขอบคุณแม่บัวพัดเด้อ กุหลั่นต้นซ่านฝาง 0899556506 เจริญปอน ไหว้สาเจ้า ตังใดแม่ คนเฒ่าบกก้าง จะอันเขาจักสองสามหอยเนอะ คนเฒ่าบกก้าง เจ้า ฟังแล้วม่วนนัก กำฮักหนุ่มสาว ก ำค่าวเคยยาว หนุ่มสาวเขาอู้ ฟังแล้วม่วนใจ๋ ภายในจื้นชู อู้แม่สาวปะถูยอดมอน เปิงใจ๋แต๊นา จึงได้ก้อน ฟังบ่าวสาวอ่อนต๋ามวัย บ่าเดี่ยวเข็มแล้ว ต๋ามยุคสมัย อู้เมืองแก้มไทย ไปกั๋นล่องๆ ไปกั๋นล่องๆ จบพอดี เจริญปอน ครูเฒ่าบกก้าง สาธุ สาธุ เจริญปอน ยายพร อู้เลย เออ ฟังเจ้าละกะ ฟังอยู่เจ้าเลย ยายพร เอาว่ามา มีหยังว่ามาเลย ร้องวัวแดง เมื่อเช้านี่เอากลอนนั่นเนาะ สันกำแพงเจียงใหม่ เอากลอนสั้นอยู่ก่อน มันยาวกะ ยาวกะ เอาเลย เอาเลย ฟังเนอะ ฝากไว้ให้คิด ชีวิตมาจากไหน กินอยู่เที่ยวไป อย่าหลับใหล ลืมตน เกิดมาเป็นคนเพิ่มพูนผลกรรม ศีลธรรมก็นำหน้า พัฒนากายใจ สดใสลิ้นชื่นลม เกิดมามีบุญ เพิ่มพูนปัญหา พัฒนากายใจ เกิดมาเป็นไทย พระรัตนตรัยคุ้มครอง อย่าลืมใจศึกษา พัฒนาไตร่ตรอง อย่าให้บกพร่อง ส่องภพชาติเอย ทำบุญทำทาน เบิกบานหัวใจ เกิดมาชาติใด จิตใจเบิกบาน สั่งสมวิญญาณ เบิกบานดวงใจ เป็นร่มโพธิ์ร่มไทร กายใจร่มเย็นเป็นสุขเอย เจริญปอน สายต่อไป เจริญปอน เอาว่าเลย ติดแล้ว เจริญปอน เอ้า สายต่อไป เจริญปอน ฮัลโหล กราบไหว้สาครับ เอ้า นิมนต์เลย หลวงปู่ กราบไหว้สาครับ วันนี้มาแล้วเน่อ กรรมวิบากต่างๆ เนาะ เกิดแก่เจ็บต๋าย มันหนีกั๋นบ่ป๊น แต่จะเยียะจะใดก็ขอทำบุญทำตานกั๋นแล้วกั๋นเนาะ ศรัทธาญาติโยมเนาะ ครับ ได้เป๋นบุญเป๋นกุศลกับเฮา ทำบุญสุนตานกั๋นไปเต๊อะ ครับผม เป๋นก๋ำลังใจ๋หลวงลุงตวยนะครับ โอ้ ทำบุญทำตานกั๋นไปเนาะ ครับผม กราบไหว้สาครับ โอ้ สาธุ สาธุ สามเณรเอาลักษณ์ ปัญโญนันท์ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ตังใดแม่ ฮะ แม่บัวพัดอะ เออ แม่บัวพัดบ้านก้างหงส์ บัวพัดก้างหงส์ ก้างหงส์นี่มีบัวพัดสองคนก่อนนะ คนนั้นเป๋นรุ่นน้อง 80 ปลาย โอ้ อันรุ่นน้อง แต่มันอยู่บ้านไก๋กั๋นเนี่ย สี่ห้าหลังเนี่ย รุ่นน้องนี่ 80 ปลายอยู่ เอ็มใจ้กะ อ๋อ โยมแม่นี่ 80 ปลายกั๋น อ๋อ แล้วก็รุ่นน้องคนน่ะตี้โทรไปหาต้าน เหมือนกั๋น นี่กะ อ๋อ บัวพัดเหมือนกั๋นตึงสองไงเนาะ มันบัวพัดมีสองคน เออ ดีกะ ก้างหงส์นี่ แม่แตงนี่แม่เนาะ อยู่บ้านก้างหงส์เนี่ยกะ แม่แตง ตำบลบ้านเป่าอะ เออ บ้านเป่า บ้านป้อครูโอนเขาเนาะ เออ บ้านครูโอนเนี่ยกะ แล้วก็ เพราะว่าคนรุ่นน้องนี่มันอยู่ไก๋แม่ไปสักสี่ห้าหลังเนี่ย อ๋อ ก็ดีกะ พอดีแม่โทรไปว่าสักมื้อก็โทรไป โห อันคนนี้ก็โทรเหมือนกั๋นด้วยนี่กะ ก็กั๋วต้านว่าโยมแม่นี่โทรสองเตย บ่เป๋นหยังก็บ่เป๋นหยังแล้ว จ๋ำเสียง เสียงน้อยเสียงใหญ่เนี่ย บอกกั๋วต้าน ก็ตุ๊ลุงว่าแม่นะ ใจ้แหละ ก็เลยโทรมาบอก เออ มันมาแก่เนี่ยโทร ฟังกำลังใจ๋เนอะ ขอบคุณแม่บัวพัดเน่อ เจ้า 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 สาธุ สาธุ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาตุ๊ลุง แม่สุแก้ว ศิลปพร สิทธิเน่อ โอ้ ฟังตุ๊ลุง ตุ๊เมื่อเข้ารายก๋านนั่นเน่อ ฟังตุ๊เมื่อหนุ่มผาจ้ออะ หนุ่มผาจ้อก็มาแล้ว ติดต๋ามมาตลอดตลอดนี่ โอ้ ม่วน คืนนี้ตึงบ่หนีไปไหน เจ้า ฟังอยู่เน่อเจ้าตุ๊ลุง ฟังไปเลยๆ เดี๋ยวจะเล่านิทาน ธรรมะธรรมโมเนี่ยเป๋นตี้จั้งตี้เปิ้งนะตุ๊ลุง แม่นน่ะ โอ้ เนี่ยว่าเขาว่าอากาศจะฮ้อน ก๋ายเฮาฮ้อน ใจ๋เฮาบ่ฮ้อน เฮาฟังธรรมฟังนี่ ตุ๊ลุงเปิ้นคลายเครียดหื้อเฮาตวยนะ พูดใค่หัวตวยเปื้อนนี่ แต่จริงเปิ้นว่าจะถูกก็เปิ้นแป๋งว่าบ่ถูก เอา เขาก็ได้ใค่หัว แต่พองหลินพองอะเนาะ เจ้า คลายเครียดไป เจ้า สาธุ สาธุ สาธุเด้อ เจริญปอน อ้าว โทรเข้ามาอยู่ เจริญปอน เจ้า เจริญ ไหว้สาเจ้าตุ๊ลุง แสนโพธิ์มา เจ้า แม่สุทัศน์ โอ้ นั่งอันนี้มัดหอมเนี่ย เออ หอมหัวโลง เจ้า อันนี้มีบุญได้นั่งมัดหอม ดีก่ะ ดีก่ะ หอมหัวโลงเนาะ เจ้า หอมนี่ก่ะ หอมบัวนี่ก่ะเจ้า หอมหัวโลง ให้ขายนะ โอ้ เสียดาย แต่ถ้างานมีจะไปเอ็นทำบุญกับมั้ง เออ นั่นก่ะ เป๋นหยัง เป๋นหยัง เนาะ มันก็ตึงมีโอกาสอยู่ ใจ๋เย็นๆ เนาะ ถ้ามี บุญได้ไปแถม แม่นเนาะ วันตี้ 19 ปะกั๋นเนาะตุ๊ลุง ไปเออ 19 ไปเนาะ เจ้า เจ้า เออ ปะกั๋นก่ะ 19 ปะกั๋น เจริญปอน สาธุ สาธุ เอ้า เข้ามาแถมได้อยู่ ก็เดี๋ยวก็รอบสอง แผ่มแตนก็รอบสองนะ รอบสองถ้าเปิดโอกาสหื้อหลายหน่อย เจริญปอน นมัสการเจ้าตุ๊ลุง เออ แม่สมภารอ่ะ เจ้า ฟังเจ้าแล้วเนอะ อันนี้แม่ย้อยสันทราย เจ้า ตุ๊ลุงเตศน์ธรรมก็ม่วนดี กุ๊กกุ๊ก เออ แม่ย้อยสันทราย เจ้า เป๋นก๋ำลังใจ๋เนอะเจ้า ขอบคุณเนอะ ปี้น้องแม่ย้อยสันทราย สาธุ สาธุ มา เข้ามาแถม เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หลวงอ่ะ เจ้า แม่หลวงสายฝนเนาะ โทรศัพท์ก็บ่ค่อยดีแล้ว เออ เปลี่ยนใหม่ก่ะ โอ้โห บ่เลิกเติมสตางค์ ค่อยเปลี่ยนใหม่แล้วตุ๊ลุง แม่หลวงสายฝน เจ้า เวลาโทรก็บ่ได้ยินเหียได้สักกำอ่ะ เอ้ย ของตุ๊ลุงเรา บอกว่านั้นกระดังกึ๊กเด้ออ่ะ ไปถามเณรนะ ยี่หื้อดีหน่อยนะ เณรว่าเอาไปตากแดด หลวงลุงเอาไปตากแดดไว้ ตากแดดขึ้นดีมาว่ะ เจ้าก็ต่อยเพราะ เจ้า มันตั้งแต่หมดอายุมันน่ะ อดเอา อดเอาไอ้เนาะ หมดอายุ อันนี้ก็ใหม่นะตุ๊ลุง อดเอา แต่มัน เออ แต่อันมันตกมันเลยละกำมาเลย อ๋อ เดี๋ยวเขาอดเอาปลายปี๋เนี่ย เดี๋ยวธันวาไป เจ้า ก๋ำลังใจ๋ตุ๊ลุงเนอะ เออ ขอบคุณนะแม่หลวงเนอะ เจ้า กราบไหว้สาเจ้า เก้าจะลุ 10 จะลุ ขอปลายปี๋ไปเลย ว่าธันวาว่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ฟังอยู่ เออ แม่อมร วันนี้ฟังธรรม โอ้ ได้สาระดีแต๊ๆ อะ ผ้าลอยครั่ง มันก็ชัดเจนจะดีเนี่ยตุ๊ลุง นั่นน่ะ เรียกว่ากุ๊กกุ๊กมะมะเหรอ ค่อยเป๋นกรรมจะดี นั่นน่ะ ฟังฮู้เรื่องจะดีอยู่ ก็เดี๋ยวจะเล่านิทานเรื่องงานเศรษฐีตุ๊กยากเนี่ย อ๋อ เรื่องกรรมเหมือนกั๋นนะ เจ้า เรื่องกรรมคล้ายๆ กับมหาวิบาก ตอนหนึ่งเนาะ ก็เดี๋ยวก็พักหื้อสักกำก่ะ พักหื้อเพลง เออ ก็พักสักกำ ก็ออกมาแหมอันนั้นก่ะ เออ ฟังดีอยู่ นิทานก็ม่วนอยู่เนาะ อ๋อ เออ นิทานก็ มันคลายเครียดฮ้อน วันนี้ยังแควนอากาศก็ดี บ่ฮ้อน มันเป๋นนิทานธรรม วันนี้ ฝนตก โอ้ ตางเมืองฝางอีกอะแม่นั่นว่ะ เออ เมืองฝางเนี่ยฝนตกดีขนาดน่ะ แม่บัวพัดว่านะ อ๋อ ตกดีตกงามว่ะ มีฟ้าฮ้อง มีลมมันหยังเนาะ มีลมมีหยัง โอ้ ดีอะ อ๋อ เนาะ ดี มันตกตางเฮา ตกตางเปิ้นก็ดี เดี๋ยวนี้มันก็จะเริ่มมาตางเฮา กับหมู่เปิ้นว่าวันตี้ 14 15 ไปนี่นะ นั่นเนาะ เออ มันก็จะมาเถิงอยู่ มันคือกาเฮาเด้อเนาะ อ้าว อ้าว ยินดี ตุ๊ลุง เนอะ ก๋ำลังใจ๋เนอะ แม่อมร สา ธุ เจ้า สาธุ ไหว้สาเจ้า เจริญปอน เอา ศรัทธา เดี๋ยวพักสักกำเนาะ ตุ๊ลุงจิบน้ำก่อน เดี๋ยวก่อน เดี๋ยวมาปะกั๋นรอบสองเนอะ รอบสองจะเล่านิทาน แล้วก็เปิดสายหลายหน่อยเนาะ เจริญปอนกั๋นเนอะ รรค์ยอแสง แสงรำไรใกล้อัสดง ยามค่ำลงนะอยู่ที่ดงชายป่า ธุดงค์เดียวเดินเดี่ยวเปลี่ยวเอกา ยามค่ำสนธยา จะพักกายาที่ไหนกันหนอ โอ้ พรหมลิขิตชีวิตช่างแสนลำเค็ญ ต้องบำเพ็ญใช้กรรมที่เคยได้ก่อ ไม่ติดลาภสรรเสริญเยินยอ ถือธุดงค์ 13 ข้อ แล้วเน้นหนักประจักษ์ใจ โปรดทำบุญใส่บาตรให้หน่อยเถิดนา แล้วจะสวดยถาสัพพีให้ หากอยู่จบพรหมจรรย์กันวันใด จะกลับมาสอนธรรมให้ ผลบุญทำไว้กับพระธุดงค์ จงโชติช่วงสว่างไสวในสัมปรายภพ หวังประสบพบธรรมนั้นตามประสงค์ แล้วเดินหน้าค้นหาธรรมตามพระพุทธองค์ จึงออกเดินธุดงค์ มุ่งตรงต่อพระนิพพาน เมื่อถึงเวลาออกพรรษาแล้วหาเที่ยว ไปองค์เดียวบอกหลวงตาพระอาจารย์ ก้มลงกราบแทบเท้านมัสการ ก็เสร็จสรรพฉับพลัน จึงออกธุดงค์ในพงไพร เที่ยวออกตกเหนือใต้แล้วไปอีสาน เห็นภูพานอีกเงื้อมผาและถ้ำใหญ่ เจอกระทิงเสือช้างอยู่มากมาย ตั้งสติทันใด แผ่เมตตาให้ในทันที อยู่วันหนึ่งได้เดินเท้าเข้าป่าช้า ยินเสียงหมาหอนมา นึกว่าผี พลางเหลียวซ้ายและขวาไม่เห็นมี ครั้นจะโดดเผ่นหนี กลัวเสียศักดิ์ศรีพระธุดงค์ ผีข้างนอกจะหลอนหลอกมิเป็นไร ผีข้างในสิงใจอย่าลุ่มหลง ดังหลวงตาท่านสอนไว้ให้ปลดปลง จงตั้งจิตให้มั่นคง น้อมสู่องค์แห่งภาวนา หากเป็นเช่นพระโมคคัลลาสารีบุตร ที่สิ้นสุดดับกิเลสสิ้นตัณหา เป็นสาวกแห่งองค์พระศาสดา ในพระศาสนาสัมมาสัมพุทธองค์ หวังรู้จริงเห็นแจ้งแห่งธรรมา อุตสาหะตามรอยพระอริยสงฆ์ เพื่อลบกิเลสออกจากใจจึงใฝ่ธุดงค์ มุ่งปักธงชัยชาญสำราญธรรม ยังไม่รู้ชัดอรรถธรรมชนะกิเลส จะยังนิเทศสอนใครให้พลาดถลำ หากเห็นธรรมเพียบพร้อมจะน้อมนำ ออกสอนธรรมที่รู้ยิ่งอย่างจริงใจ พระพุทโธ พระธัมโม พระสังโฆ ให้แนบมโนภาวนาอย่าห่างหาย จดจำคำหลวงตาสอนว่าไว้ เมื่อสิ้นลมล้มไป แล้วใจจะไปดี ที่ไก ริ่นกล่าวถึงเรื่องราวของพระธุดงค์ ที่ผ่านประสบขอจบลงแต่เพียงนี้ ขอทุกท่านจงสิ้นโศกโชคทวี เจริญสุขสวัสดี ด้วยพรทั้งสี่ประการเทอญ เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงตี้สองสุดท้ายเนาะ ช่วงสุดท้ายนี้ก็จะเล่านิทาน นิทานธรรมเน่อศรัทธา คล้ายๆ กับธรรมมหาวิบากนะ เดี๋ยวปิดเพลงก่อน เดี๋ยวจะลืมแล้วเนาะ เจ้าขอบคุณน้องเบลเน่อ ตี้บอกมานะนะ ลูกปิดเพลงอะ ปิดเพลง ปิดวิทยุ คนเฒ่า ก็ช่วงตี้สองนี่ก็มีเกร็ดความฮู้แถมเล็กๆ น้อยๆ เนาะ ก็ตี้จะได้เล่าหื้อศรัทธาได้ฟัง คือสามอย่างสามประก๋านนี่มีหยังพ่องเนี่ย ดอยนกยูงเปิ้นบอกว่า สามอย่างตี้เฮาผ่านไปแล้ว ตี้เอาคืนบ่ได้ กลับมาบ่ได้ คือหนึ่ง เวลาเนี่ย เวลามันผ่านไปติ๊กๆ เดี๋ยวนี้ลูกจัดได้จั่วโมงแล้วดู เอาคืนมาบ่ได้แล้ว เข้าตี้ 4 แล้ว 4 โมงแล้วเนี่ย เวลานี่มันไปติ๊กๆ เนาะ ประก๋านคือเวลา พรากอายุเฮาไปตวย แก่เฒ่ากั๋นไปตึงวันตึงวันก็อายุเนี่ย เวลามันพรากไปละเนาะ สอง จีวิต นี่ จีวิตนี่ก็เอาคืนบ่ได้เหมือนกั๋นเน่อ สาม วัย เยาว์วัยนะ เยาว์วัย เอาคืนบ่ได้ สามอย่างตี้ส่งผลทำลายชีวิตเราคือโมโหนะ โอหัง ใจ๋แคบ นี่ เอาคืนบ่ได้นะ สามอย่างตี้ทิ้งไว้ไม่ได้ก็คือความเชื่อ ความหวัง ความรัก นี่สามอย่างนะ สามอย่างตี้ประมาณค่าไม่ได้ก็คือ หนึ่ง ความรัก สอง ความดี สาม มิตรภาพ ดู เนี่ย มีหลายเหมือนกั๋นนะศรัทธา สามอย่างตี้ไม่นิรันดร์ก็คือหยัง ความสำเร็จ ทรัพย์สมบัติ เกียรติยศ ชื่อเสียง นี่ แล้วก็อีกสามอย่าง สามอย่างที่ช่วยเราให้สำเร็จ หนึ่ง ความรู้ สอง สติปัญญา สาม วินัย เนี่ย แต่กั๋นเนาะ แล้วก็แถมสามอย่างตี้จะต้องถนอมฮักษาคือ หนึ่ง ป้อแม่ ป้อแม่นี่ฮักษาไว้เน่อลูกเน่อ ป้อแม่นะ มีคนเดียวนะ แม่เฮาก็มีคนเดียวนะเนาะ เนาะ ป้อเฮาก็มีป้อคนเดียวนะ บ่ได้มีป้อสองแม่สอง ป้อคนเดียวแม่คนเดียว เตวบุตรเตวดา พระเจ้าคินเอาเน่อ ลองเปิ้นต๋ายไปก่ะ ลองไปห่อข้าวร้อยห่อปันห่อไปเซาะหานะ บ่โดนมาดึงปะ ปะแล้วเนาะ หนึ่ง พ่อแม่ สอง ครอบครัว สาม เพื่อนพ้อง นี่นะ ตี้เปิ้นว่า ตี้ต้องถนอมรักษาไว้ แล้วก็แถมสามอย่างตี้ใช้ในการทำงานนะ คือ หนึ่ง เป้าหมาย สอง วิธีการ สาม อุดมการณ์ นี่ อุดมการณ์อย่างตี้เฮาไปดอยนาแก้วนี่ก่ะ อุดมการณ์เหมือนกั๋นนะ เป๋นอุดมการณ์เหมือนกั๋นหมดคืนเฮา สามอย่างตี้ใช้ในการคบมิตร เฮาจะอยู่กั๋นยั่งยืน คบมิตรคบกับหยังเนี่ย มีหยังพ่องสามอย่าง หนึ่ง สัจจะ สัจจะคือความจริงใจนะ สอง ความจริงใจ สาม น้ำใจ สามอย่างเนี่ย คบมิตรนะ กั๋นเฮาขาดอย่างใดอย่างนึ่งไปก็บ่เปิ้งแล้วเนาะ แล้วก็สามอย่างตี้ต้องรักษาไว้ให้ดีคือ หนึ่ง โอกาส สอง ชีวิต สาม มิตรภาพ นี่ จบ อันนี้เอามาทำลายเวลาได้แถมหน่อยนะ ขอบคุณเน่อ สำหรับคนดอย บนดอยนกยูง หลวงป้อต้านพระครูสันติเจติยากร หลวงป้อมีน้ำจิตน้ำใจ๋เน่อ ศรัทธาเน่อ มีน้ำจิตน้ำใจ๋นะ แล้วก็เปิ้นอาจจะไปนอนนะ วันนั้นเปิ้นไปสองเตื้อกั๋นเนาะ เปิ้นไปดอยนางแก้วนะ เปิ้นไปร่วมทำบุญดอยนางแก้วตวยนะ เกตการาม และเปิ้นก็ยังเอาโฮงตานไปเนี่ย คราวแล้วเนี่ยเนาะ แม่จันติบเขา เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ตุ๊ลุงจะเล่านิทานเศรษฐีบ่มีบุตรกั๋นเน่อ สลับซับซ้อนเหมือนกั๋นนะหลวงเน่อ นิทานเรื่องนี้นะ ตุ๊ลุงว่าไปตุ๊ลุงยังบ่เข้าใจ๋อะ แล้วแม่หลวงถ้าเข้าใจ๋ว่านี่ ปอๆ กั๋นได้อะ แล้วเปิ้นถ้าเข้าใจ๋กั๋นน่ะ โอ้ สะดุ้งยาว อัน ฮูปตก อ่ะ เล่านิทานกั๋นนะ เศรษฐีไม่มีบุตร คล้ายๆ กับธรรมมหาวิบากเน่อ มีเศรษฐีคนนึ่ง มีทรัพย์สินเงินทองจ๋นจ๋ำนวน 80 โกฏิแหม ดู ล้านแล้วก็โกฏินะ โกฏินี่นักเหลือล้านนะ โกฏินี่นักเหลือล้านเน่อ ตื้อทำไมซ้ำนักเหลือโกฏินะหมอ เนี่ย แล้วก็เป๋นคนตี้บ่มีบุตร เป๋นคนตี้บ่มีลูกนะ เศรษฐีเนี่ยนะ มีเข้าของเงินทองสัมปัตติ 80 โกฏิ แต่บ่มีลูกบ่มีหลานนะ หลานนี่มีอยู่ ก็เดี๋ยวถ้าฟังไป อยู่ในเมืองสาวัตถีเน่อ เป๋นคนตี้ตระหนี่ถี่เหนียว หั้นเหมือนกับธรรมมหาวิบากแล้ว ร่ำรวยทรัพย์สินเงินทองอย่างเดียว แต่บ่กิ๋นตานหยังสักอย่าง หวงแหนทรัพย์สมบัติไว้ บ่กิ๋นบ่ตาน ทำบุญหยังสักอย่าง ตี้สุด เปิ้นว่าตี้สุดแต่ตี้จะรับประทานอาหารเนี่ยนะ จะกิ๋นข้าวป๋าอาหารเนี่ย กิ๋นแต่ของชั่วๆ ตี้บูดๆ ลาๆ ว่า โอ้ ดู หาราคาบ่ได้ จะกิ๋นผลไม้ ก็กิ๋นตี้อันมันเน่าๆ จะกิ๋นบ่าเต้าบ่าแตงก็อันเน่าๆ เนี่ย กิ๋นมะกล้วยก๋าก้า เนี่ย มะม่วงก้า ลำไยก็เอาตี้เน่าๆ ปู้นน่ะ ไอ้กิ๋นถั่วเลนก้าเนี่ย กิ๋นตี้อันเน่าๆ มาบริโภคอย่างอี้หว่า แล้วแถมอย่างนึ่ง ผ้านุ่งโคใบเนาะ บุคลิกลักษณะของเปิ้นเนี่ย จะนุ่งอย่างภูมิฐาน ใส่เน็กไทโด้ ใส่เกิบเหลื่อมมาๆ อันนี้บ่อั้น นุ่งผ้าปุ๊ดๆ ขาดๆ ปุ๊ดหน้าปุ๊ดหลัง ปุ๊ดหลังยังแขวน ปุ๊ด โถ ปุ๊ดตังหลังยังแขวน มึงเตียวสะดอไว้วะนะ เตียวขากล้วย ปะปุนปะปี หนาบหน้าหนาบหลัง ขั้นทำกิริยาเนาะ ปู่เศรษฐีนี่ต๋ายไปเนาะ ต๋ายไปเนี่ยมันก็ไปบังเกิด จิตไปเข้าต๊องคุณอนาถาแม่ญิงตี้เปิ้นขอตานว่ะ ดู ต๋ายแล้วปุ๊บนะ จากเป๋นเศรษฐีอะ จิตไปเข้าต๊องคุณแม่ญิงตี้ขอตานว่ะ ดู ครั้งนั้นพระเจ้าปเสนทิโกศลเนาะ พญาเจ้าเมือง ฮู้ว่าเศรษฐีต๋ายไปแล้วนะ แล้วก็มีบุตรมีใผสืบแตนจายาคกูล ก็เลยหื้อข้าทาสบริวารตังหลาย ขนเอาทรัพย์สินของอันปู่เศรษฐีนั่นน่ะ มาเข้าต๊องคลังพระโรงหมดเนี่ย เอามาเข้าไว้คลังหมดเนี่ย ฝ่ายต้านเศรษฐีเมื่อต๋ายไปแล้ว ไปบังเกิดอยู่ในต๊องแห่งหญิงขอตาน ก็ปาอันปามารไปเนาะ จิตเข้าต๊องปามารไปเซาะขอตาน กู้เตื้อนี่ ปุโต เปิ้นลุ่มตานครับว่า แม่ญิงกู้นี่นะ ไปตางใดเปิ้นก็ตาน ครับ ครับ เอานี่ไปกิ๋นอีก สุมาเนี่ย อันจื้อคำนี่ มันอย่าออก มันไก่หิมปากเลยเนาะ อย่างหลวงตามูลว่านะ อีหลีก็ว่าจะไปตั๋วอีกคำว่ะ ก็มันไก่ปากแต๊ ว่าจะไปตั๋วอีกคำ อีกคำซ้ำไป หลวงตามูลว่านะ อ้าว ก็ปามารไปเนาะ ตี้ยามมารเนี่ยไปขอตี้ไหนก็ตึงกั๋นอยากว่ะนะ พอดีปู่เศรษฐีมาจิตเข้าต๊องปุ๊บเลยนะ ปามารไปขอตาน ใผก็บ่หื้อว่ะ บ่ได้สักตี้ว่ะ โอ้ ไปตวยเปิ้นเจ้าหมู่เจ้าฝูงก็อดเหมือนกั๋น เปิ้นก็อดว่ะนะ พนักพรรคพวกตังหลายก็อด บ่มีใผกิ๋นใผตานกั๋นแล้วอะ เพราะว่ามันจะหื้อหมดเนาะ เพราะว่าปู่เศรษฐีมาเข้าต๊องแล้วเนาะ เตียวไปขอตานก็บ่ได้ แล้วก็มีหัวหน้าเนาะ หัวหน้าก็ เอาอย่างนี้ดีกว่า มา เฮาแยกย้ายกั๋นนะ เฮาแยกย้ายกั๋นไปเซาะขอ เปิ้นก็แยกย้ายกั๋นเป๋นพวกเป๋นพวกไปขอ แม่ญิงนั้นก็ไปกับ ถ้าญิงคนนั้นไปกับพวกไหนนะ เขาไปขอตานไหนก็ตึงบ่ได้ว่ะ พวกญิงตังหลาย พวกแม่ญิงตังหลาย หมู่ขอตานตังหลายก็ว่า อี่ตั๋วนี้มึงเป๋นตั๋วซวย มึงไปมาตั๋วกูเขาดี มันว่า มันก็เลยขับไล่ออกจากหมู่อะ มึงเป๋นตั๋วซวยนี่ ไปตั๋วกูเขา กูขอบ่ได้สักหมดอะ แล้วก็เลยอดไปต๋ามๆ กั๋นอะ ญิงคนนั้นก็อยู่คนเดียว ไปคนเดียวไปเซาะหากิ๋นก็บ่ได้ เปิ้นป้องน้องพี่ตังหลาย ตี้เปิ้นมีน้ำจิตน้ำใจ๋ เปิ้นไปขอตานมาได้นัก เปิ้นก็เอามาหื้อมันกิ๋นว่ะ หื้อแม่ญิงคนนั้นกิ๋นไป ผ่อเลี้ยงชีวิตสังขารไปเป๋นวันๆ จ๋นกว่าจะคลอดบุตรนะ เมื่อเกิดลูกออกมาแล้ว เกิดลูกออกมาปุ๊บนะ แม่มันซ้ำ อันสุมาเลยเนาะ นมแต๊บ นมน้ำ นมแห้งไปหมดว่ะ เออ เลยบ่ได้ดูดนมอ่ะ โด โอ้ ก็มันจะมาเอี้ยมเหลือปู่เศรษฐีเนี่ย มันก็เกิดออกมาเนี่ย น้ำนมมารดาก็แห้งไปหมดว่ะ มารดาคือแม่เขาไปก็เลยเตียวไปขอนม เขาไม่ยิ่งน้ำนมคนอื่นมานะ มาหื้อรับประทาน เด็กชายคนนั้นก็ก่อยใหญ่เจริญเติบโตขึ้นมาทุกวันทุกวัน แล้วก็เป๋นอันน้อยละอ่อนแล้วนะ ใหญ่มาละ มารดาหรือว่าแม่คนนี้นะ อาจจะไปขอตานวันใดก็เอาละอ่อนนี้ไปตวย ก็บ่ได้ว่ะ ก็บ่ได้ข้าวได้ของหยัง เพราะฉะนั้นก็เลยมารดา เมื่อมารดาจะไปขอตาน แม่จะไปขอตาน จึงเอาลูกเอาบุตรน้อยนะ หื้อไปหลิ้นกับอันละอ่อนจาวบ้านทั้งปวงนั่นว่ะนะ อะ ละหลิ้นตวยเขาอย่างนี้เด้อ แม่จะไปขอตานกันเบ้ยนะ ไอ้คิงไปตวยก็ดึงได้นี่ มันแก๋นบ่า คือละอ่อนหลิ้นตวยละอ่อนจาวบ้าน แล้วก็มารดาก็ไปขอตาน อยู่มาหั้นวันนึ่งเนาะ มารดาเขาไปขอตานในเมืองสาวัตถีน่ะ จะไปในเมืองหรอก จึงปาบุตรนั้นไปตวย ไปเถิงประตู๋เมืองหั้นน่ะนะ ไปเถิงประตู๋เมืองหั้นแล้วก็มารดาก็เลยเอาลูกเนี่ย ลูกไปหลิ้นตวยกับปี้น้อง ลูกของจาวบ้าน ละหลิ้นตวยละอ่อนเขาหมู่นี้เนาะ อี่แม่จะไป เขาไปในเมืองก่อนนะ จะไปขอข้าวตวยในเมืองก่อน การคิงมาตวยอี่แม่ก็ไปขอบ่ได้นะเว้ย หลิ้นตวยละอ่อนเขาหมู่นี้เนาะ ละอ่อนนั้นก็หลิ้นตวยอันเจ้าหมู อัตถโข ภควา ในครั้งนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็ปาพระสงฆ์ตังหลายจะไปบิณฑบาตในพระนคร ก็ไปหันทารกหรือว่าหันบุตรแห่งนางนั้นนะ ตี้ไปเตียวขอตานนั้นนะ ละอ่อนตังหลายลูกจาวบ้าน เปิ้นหันสาธุเจ้ามายกมือไหว้หมด มีกั๋นละอ่อนคนนั้นยกมือไหว้ว่ะ เออ ละอ่อนตี้เป๋นลูกของนางอันขอตานนะ ก็มันยกมือไหว้ว่ะ พระพุทธเจ้าพระศาสดาทรงแย้มพระโอษฐ์ แย้มพระโอษฐ์เนี่ย เปิ้นยิ้มนะ ยิ้มหน่อยๆ นะ พระอานนท์หันปรากฏดังนั้น แล้วก็เลย พระอานนท์ก็เลยกราบทูลถาม พระพุทธองค์ทรงแย้มพระโอษฐ์โดยเหตุอันใด พระองค์ก็เลยตรัสว่า ดูก่อนอานนท์ อปุตตกเศรษฐีมาเกิดอยู่ตี้นี่แล้ว เอ้ยว่ะ เออ เปิ้นฮู้นะ พระพุทธเจ้าเปิ้นฮู้ว่าในอดีตชาตินี่ มันเป๋นเศรษฐีอะกะ ผ่อรูปร่างของมันดูนะ วิกลวิการว่ะนะ โดยอกุศลกรรมแต่จาติก่อนเน่อ เอ้ยนะ เป๋นคนตี้ตระหนี่ถี่เหนียว ทรัพย์สินสมบัติก็บ่ได้ทำบุญทำตาน หว่านพืชก็บ่ได้เกิดผล บ่หว่านพืชเกิดผลหยังสักอย่าง เมื่อสิ้นชีวิตชีวายชนม์ไปแล้วก็มาบังเกิดในตระกูลคนขอตานว่ะนะ มาเกิดในตระกูลคนขอตาน พระศาสดาจึงตรัสดังนี้แล้วก็ปาพระสงฆ์ตังหลายไปบิณฑบาตในเมืองสาวัตถี เปิ้นก็เลยถามว่า เศรษฐีนั้นมีทรัพย์มากมาย และมีบุตรเนี่ย โดยอกุศลกรรมตี้ทำไว้อย่างใดจา เปิ้นเลยตอบว่า ผลของกรรมตี้มันได้ฆ่าบุตรปี้จายเนี่ย มันอย่างคล้ายๆ กับทำมหาวิบากนะโลนะ มันได้ฆ่าบุตรของปี้จาย มีศักดิ์เป๋นหลานของมัน กดหัวเปิ้นจุ่มน้ำ จุนต๋ายคาน้ำนะ ตี้เกิดเป๋นเศรษฐี มีสินทรัพย์นี่ก็คือว่าโดยผลตานในจาติแล้วปางหลังนะ อันนี้ก็เลยว่า เปิ้นยกนิทานว่า อตีเตกาเล ในกาลก่อนนะ พระโพธิสัตว์เจ้าเนาะ อันนี้ย้อนยุคนะ ย้อนยุคว่าปางก่อนนั้น พระโพธิสัตว์เจ้าของเฮานี่มาบังเกิดเป๋นในตระกูลเศรษฐี มีทรัพย์ 80 โกฏิเนาะ มีทรัพย์ 80 โกฏิ อยู่ในเมืองปาราณสี เศรษฐีนั้นมีบุตรสองคนนะ มีบุตรสองคนก็คือพระโพธิสัตว์เจ้าเฮานี่นะ ครั้นลงกาลไป เศรษฐีตังสองป้อแม่ บิดามารดาก็ทำกิริยาดับขันธ์ต๋ายไป พระโพธิสัตว์เจ้า คือปี้อ้ายใต้โหนี่นะ แบ่งทรัพย์ไว้สองส่วนว่ะ หื้อแก่น้องจายส่วนนึ่ง แล้วก็เป๋นส่วนของอันตนก็ส่วนนึ่งนะ แล้วก็ได้กระทำเปิดโฮงตานว่ะ ปี้อ้ายใต้โหเปิ้นเปิดโฮงตานหน้าบ้านปู้น เปิ้นเปิดโฮงตานอยู่เป๋นนิจนะ ก็แต่ต๋ามตี้บุคคลตี้จะปรารถนามารับประทานมาตึงวันตึงวัน ยาจกวันเนี่ยมาพิพกขุดขอมากิ๋นกั๋นตึงวัน พระโพธิสัตว์เจ้า อยู่ในฆราวาส เป๋นอัน มีบุตร คือมีบุตรหนึ่งคน มีลูกหนึ่งคน แล้วก็มีภรรยา มีบุตรหนึ่งคนเจริญวัยใหญ่หนาขึ้นมาแล้วก็เนาะ พระองค์มาพิจารณาเนาะ มาหันบุตรใหญ่ขึ้นมาแล้ว ก็มาหันโต้ษในกามคุณ หันอานิสงส์ในก๋านบรรพชา จิตใจ๋หลิ่งน้อมไปตางบรรพชานะ คือใค่บวชเป๋นพระฤๅษีว่ะ จึงมอบบุตรนะ แล้วก็ภรรยากับสมบัติหื้อแก่น้องจายว่ะ น้องจายเตียนนั่นนะ แต่เปิ้นแบ่งสมบัติกั๋นแล้วนะ คนละครึ่งแล้วนะ แล้วก็ตกเก่าขึ้นไปบวชแต๊ ปี้อ้ายไตรภพไปบวชเป๋นพระฤๅษีอยู่ในป่าเขาหิมพานต์บ่ เจริญพรหมวิหาร ยังอภิญญา และก็ฌานหื้อเกิดขึ้น อัตถโข ในครั้งนั้นนะ น้องจายได้อันปี้สะใภ้ คือได้ปี้นางเป๋นภรรยาแถมกำนี่นะ เนาะ แล้วก็มีบุตรขึ้นมา มีลูกกั๋นขึ้นมาแถมคนนึ่ง ลูกของตั๋วเก่านะ ลูกก่อนนี่คือลูกของปี้อ้ายนะ บุตรของปี้อ้ายนั้นยังอยู่นะ เปิ้นกึ๊ดในใจ๋ว่านะ อันนี้อาวมันเนาะ หน้ามันนะ ถ้าบุตรของปี้จาย ลูกของอ้ายนี่ยังอยู่นี่ จะต้องแบ่งสมบัติเป๋นสอง เนี่ย เฮาก็จะต้องเสี้ยงไปแถมส่วนนึ่ง ฉะนั้น หันถ้าบ่จัดก๋าน หันว่าเฮาจะต้องทำหยังสักอย่างนึ่งนะ เฮาควรตี้จะฆ่าน้อง ฆ่าบุตรของปี้จาย คือละ ฆ่าหลานตั๋วเก่าอะนะ หื้อต๋าย แล้วก็จะได้สมบัติหื้อส่วนเดียวผู้เดียว เอี้ยดู ความโลภหรอ เมื่อกึ๊ดได้ดังนั้นแล้วนะ ศรัทธาญาติโยมตังหลาย มีอยู่หั้นวันนึ่ง น้าเนี่ย อาวเนี่ย ปาหลานไปก่ะ ลา ลา ไป เฮาไปอาบน้ำบ่ะ ไปตี้ตาน้ำบ่ะ ปาหลานไป หลานก็ฮู้นะ เป๋นละอ่อนอยู่นี่ ไป ไป เฮาไปอาบน้ำ ไปน้ำใสอะนะ ปาหลานมาตี้หน้าตาน้ำ แล้วก็กดหัวละอ่อนนะ บ่หื้อได้หายใจ๋อะ วับน้ำก็ต๋ายไว้ในน้ำอะนะ แล้วก็กลับขึ้นมาตี้บนบ้าน แล้วก็มาบอกภรรยาว่า บุตรของปี้อ้ายนั้นต๋ายจุ่มน้ำไว้แล้วเน่อว่ะ ปี้สะใภ้ในฐานะเป๋นเมียละ ก็ไห้ว่ะ ปี้สะใภ้ก็พึงรำพันว่าลูกต๋ายตกน้ำ นึกว่าเปิ้นต๋ายตกน้ำธรรมดาเอ๊ะกะ บ่ฮู้ว่ามีก๋านฆาตกรรมเกิดขึ้นโล จึงฮ้องไห้เศร้าโศกเป๋นปริเวทนา แล้วกึ๊ดเถิงบุตรตี้ต๋ายไป ตี้ต๋ายตกน้ำนะ กึ๊ดเถิงแล้วก็ไห้อยู่ตลอดเวลาว่ะ ในกาละครั้งนั้น โพธิสัตโต กาละนัง ยัตถา ในครั้งนั้นนี่ พระโพธิสัตว์เจ้าเปิ้นพิจารณาฮู้แล้วว่า นะ น้องจายของเขาเนี่ยฆ่าลูกของตั๋วเก่าต๋ายไปเหียแล้ว เพราะว่าเปิ้นจบสิบพระคุณ เปิ้นฮู้นะ ฮู้ตังใน เปิ้นฮู้หมดอะนะ เปิ้นหลับต๋าหัน เปิ้นหันตังในโล จึงกึ๊ดว่าเฮาจะต้องไปชำระ เอ๊ะ ชำระ แล้วก็เหตุตี้น้องของเฮาเนี่ยฆ่าลูกจายของเฮาต๋าย กด อันนั้นปรากฏในครั้งนี้ พระโพธิสัตว์เจ้าก็กึ๊ดดังนั้นแล้วก็เหาะไป โห ตั๋วเปิ้นเหาะได้เน่อ โอ้ย ยุคนี้สมัยนี้นี่ใค่เหาะได้นะ มันแปลกนะเด้อ ใค่อึกก็ยึกก็เหาะเลยนะ เนาะ บินอย่างนกอย่างหนูน่ะ หนูมันบินน่ะ โดยอากาศมานะ กำเดียวมันได้ก็เถิงตี้บ้านของตั๋วเก่านะ เถิงบ้านของน้องชาย ปรากฏว่าชนตังหลาย ปี้น้องจาวบ้านตังหลายก็ปากั๋นจัดแจ๋งแต่งด้านนะ ทำอาหารมาถวายแก่พระดาบสกะ เต๋มลานบ้านหั้นเนาะ ครั้นพระผู้เป๋นเจ้าได้ฉันภัตตาหารเรียบร้อย จึงฮ้องน้องจายเข้ามานะ มาเคลียร์กั๋นก่อน มาไต่ถามเนาะ มาไต่ถาม ก็ได้ความว่าบุตรชาย บุตรต๋ายโดยเหตุใดนะ ถามว่าจะหื้อเดี๋ยวนี้ จะหื้อยังผ่อหลานได้ดีนะ ลูกอ้ายต๋ายไปแล้ว ลูกอาตมาต๋ายไปแล้วเนี่ยนะ แล้วก็ถามไปถามมา จึงบอกว่า โอ้ บุตรของท่านเนี่ย มันไปวอบน้ำเน่ออ้ายเน่อ มันไปวอบน้ำต๋ายนะไอ้น่ะ มันต๋ายไปแล้ว พระโพธิสัตว์เจ้าจึงตรัสข่มขู่อะ ข่มขู่โดยวาจาว่า ดูก่อน ท่านผู้เป๋นอสัตตบุรุษนี่ ท่านบ่ละอายต่อบาปกา ท่านมีหิริโอตตัปปะกา ท่านได้ฆ่าหลานตั๋วเก่าอะนะ โดยโลภ โดยเจตนาจะเอาอันทรัพย์สมบัติตึงหมดอะ ท่านแกล้งฆ่าบุตรของเฮาหื้อต๋าย แล้วเอาทรัพย์เพียงผู้เดียวเนี่ย ท่านกระทำก๋านกระครั้งนี้นะ อยู่ เฮาหันโดยต๋าหมดอะ เนี่ย เปิ้นตังหันตังในได้หมดเนาะ ท่านจะกึ๊ดเถิงกรรม ท่านบ่กึ๊ดเถิงเวรเถิงกรรมกา ผลของกรรมตี้จะมาสนองในเบื้องหน้านะ เปิ้นก็ว่าห้ำไปนะ อ้ายของเปิ้นนะ ตี้ต้านลงมือทำอย่างเนี้ยนะ ต้านกั๋วภัยตังหลายก้าอีกอะ ต้านจะได้เสวยทุกขเวทนาอยู่ในห้องอบายนะ ทรัพย์ตังหลายเนี่ย มันจะแน่นอนอะ นะ มันจะเป๋นตุ๊กข์นะ หรือว่าต้านจะป้องกั๋นทรัพย์หมู่นี้ได้อย่างใด ถ้าภัยอันตรายห้าอย่างนี้ขึ้นมานะ มีหยังพ่อง มีราชภัย ภัยอันตรายจากพระราชามาฮับเอาไปนึ่ง โจรภัย ภัยจากโจรเอาไปนึ่งนะ อัคคีภัย ไฟไหม้หื้อพินาศนึ่ง อุทกภัย ภัยน้ำปัดปาไปนึ่งนะ ภัยห้าอย่างเนี่ยบังเกิดขึ้นแก่ต้านนะ จะป้องกั๋นได้หรือไม่ เอโด นะ ต้านกระทำครั้งนี้นะ เป๋นกรรมอันหยาบจ๊า ฆ่ามนุษย์ตี้มีจีวิตเหมือนกั๋น ต้านดับขันธ์แล้ว ต้านก็จะต้องไปสู่อบายแน่นอน นี่ อันนี้ปี้อ้ายเปิ้นเตสน์นี่นะ หื้อเสวยทุกข์สิ้นกาลนานนะ เมื่อนั้น เมื่อโพธิสัตว์เจ้า หื้อโอวาทแก่น้องจายแล้ว ก็สั่งหื้อน้องจาย เอาอย่างอี้เน่อ ต้านจะต้องไปสร้างโฮงตาน ตานโฮงตานทุกวันเหมือนกับปี้อ้ายเยียะมาเมื่อก่อนนั้นน่ะนะ หื้อแป๋งโฮงตานเลี้ยงปี้น้องจาวบ้านตึงวันนะ เหมือนอย่างตี้อันข้าพเจ้าทำเมื่อก่อนนะ เหมือนตี้อ้ายเปิ้นทำก่อนเนี่ยกะ ไปแล้ว เมื่อโพธิสัตว์เจ้าสั่งหื้อน้องกระทำก๋านตานเสร็จแล้ว พระองค์ก็กลับไปสู่ป่าหิมพานต์เหมือนเดิมนะ เจริญฌานอภิญญาหื้อแก่กล้า ครั้นว่าพระฤๅษีนั้นได้ทำกิริยาดับขันธ์ต๋ายไปก็ไปบังเกิดในพรหมโลกนะ ไปอยู่เสวยสุขอยู่ในพรหมโลก ส่วนบุรุษน้องผู้อุตส่าห์ทำกิริยานะ ทำก๋านตานกุศลหื้อเกิดขึ้น เมื่อสิ้นชีพวายชนม์ไปแล้วก็ไปบังเกิดในห้องอบายว่ะ ดู ในอบายภูมิ โดยผลกรรมตี้ได้ฆ่าลูก ฆ่าบุตรปี้จายในจาตินั้น ครั้นป๊นจากอบายแล้วก็มาเกิดเป๋นมนุษย์ ก็ได้มาเป๋นเศรษฐี มีทรัพย์สิน 80 โกฏ โดยผลตี้ตนได้บริจาคตาน แต่ว่าบ่มีบุตรญิงจายเน่อ ครั้นทำกิริยาต๋ายไป ก็ทำลายขันธ์ไปแล้วก็ไปสู่ ครั้นกิริยาต๋ายไปแล้ว ทรัพย์สมบัติก็เข้าสู่ท้องพระคลังหมด เปิ้นก็โละเอาหมดอะนะ เพราะมีลูกมีหลานสืบสกุลน่ะ อย่างนี้มานานประมาณหกจาติว่ะ เถิงหกจาติก่อนนะ เอ้นะ ต๋ายเกิด ต๋ายเกิดหกจาติก่อน ครั้นเถิงจาติตี้เจ็ดเน่อ เกิดมาในศาสนาของพระพุทธเจ้าเฮานะ อยู่ในเมืองสาวัตถี มีทรัพย์สมบัติมาก เป๋นเศรษฐี จื้อว่าอปุตตกะเศรษฐี มีความตระหนี่ บ่หื้อตานหยังสักอย่าง ครั้นทำลายสังขารไปแล้วก็ได้ไปบังเกิดในต๊องของนางอนาถา ได้เกิดในต๊องนางอนาถาตี้ขอตาน ต้องไปขอตานเลี้ยงชีวิตมาเป๋นนิจการ ดังได้ฮับวิสัชนามาฉะนี้ จบ ศรัทธาญาติโยมตังหลาย จบอย่างย่อนะศรัทธาเนี่ย ก็คือว่าเศรษฐีนี่ก็คล้ายๆ กับในธรรม ในธรรมมันมหาวิบากนะ ตี้ได้ฆ่าลูกปี้อ้ายแหละ เกิดมาแถมจาตินึ่งก็มีลูกมีหลานนี่กะ โอ้ ถ้าเข้าใจ๋กั๋นนะหลวง ตุ๊ลุงก็ว่าไปก็โต้ กุ๊กุ๊มะมะไปเนาะ พยายามตี้จะว่าไป ว่าไปหื้อศรัทธาเข้าใจ๋กั๋น แต่ว่าเปิ้นจะเข้าใจ๋บ่เข้าใจ๋บ่ฮู้ ก็เล่าหื้อศรัทธาได้ฟังกั๋นไป จบกั๋นไปเป๋นอย่างเป๋นอย่างเนาะ ต่อไปตุ๊ลุงก็จะประกาศข่าวสารงานบุญสักเล็กสักน้อยเนาะ ก็คืองานดอยนางแก้ว มันเจ้าก็เปิดแผ่นสปอตไปเรียบร้อย ในงานนั้นก็คือตั้งแต่วันตี้ 18 ไป 18 นั้นก็เปิ้นจะมีก๋านสวดมนต์ตั๋นเนาะ ศรัทธาเนาะ สวดมนต์ตั๋น ก๋นข้าวติ๊บ สวดเบิกกั๋น ก็ปากั๋นไปนะ ไปร่วมบุญร่วมกุศลด้วยกั๋นนะ วันตี้ตั้งแต่ 6 โมงเป๋นต้นไปก็สวดมนต์ตั๋น ก็เปิ้นก็จะมีก๋านถ่ายทอดเสียง โดยทีมงานของวัดฝายหินเนาะ นำทีมโดยตุ๊ปี้หนุ่มอะเนาะ แล้วก็ไขต๋าป้าเจ้าเบิกเนตรแถม วันตี้ 19 ก็ยกยอฉัตรเนาะ วันตี้ 19 ก็ยกยอฉัตรสู่พระธาตุตึงสองจังหวัดนะ ตางเขตเวียงป่าเป้า ดอยนางแก้วปู้น ตางงานฝั่งเจียงฮายก็จำลองมาจากวัดพระธาตุดอยตุงนะ พระธาตุดอยตุงนี่คนเกิดปี๋กุลนะ แวขึ้นไปไหว้เลยเน่อ แล้วมาตังเจียงใหม่ก็พระธาตุดอยสุเตปจ๋ำลองเนาะ โอ้ งามเน่อ ศรัทธาเน่อ แล้วก็เปิ้นจะยกยอดฉัตรกั๋นในวันตี้ 19 นั้นก็เปิดโอกาสหื้อศรัทธาไปปู๋จาผ้าแพรเจ็ดสี มณีเจ็ดแสงเนาะ ตี้อันตังครูบาศรีหมื่นเขาก้าอี้นะ โยมธนวรรณแม่ครูเขาเปิ้นทำกั๋น เปิ้นก็จะมีก๋านทำหื้ออันปู๋จาเนาะครับ เกิดไปต๋ามอันเนี่ย เกิดไปต๋ามสีเนาะ คนเกิดวันติ๊ดก็สีแดงเอกอะเนาะ ไปปู๋จุมปู๋จากั๋น เป๋นพวงมาลัยก้า ทำบุญยอดฉัตรก้าอี้นะ ก็ต๋ามแต่ แล้วก็วันตี้ 20 ก็เปิ้นก็จะตานละนะ เปิ้นจะมีก๋านแห่โคตรตานกั๋น วันตี้ 20 นี่แห่โคตรตาน แล้วก็จะมีผ้าห่มพระธาตุ แถมอีกอะ มีซอตวยเน่อ ศรัทธาเน่อ อันนี้ก็บอกเอิ้นเจิญจวนนะ ศรัทธาตี้จะไปร่วมบุญร่วมกุศล ไปกิ๋นไปตานกั๋น ในวันตี้ อันนี้หยัง เจริญปอนโยม อันนี้เปิ้นโทรมา เปิ้นอู้เน่อ ศรัทธาญาติโยมก็ เดี๋ยวตุ๊ลุงก็ยังว่าจะตักตังไลน์มากำลุนแหมอะ ขอบคุณเน่อ ศรัทธาตี้เปิ้นฟังกั๋น ปี้น้อง เอิ้นไปตังปี้น้องตังปี้น้องหลานยายพลอยดอยสะเก็ด ตำปูนดอยเน่อ ฟังกั๋นอยู่เนาะ เจ้าตักตังไลน์บ่จบสักกำนะ ตั้งแต่แม่สีทอนนี่กำนี่ ลีลาวดี แม่พันธวรรณะ โดยแม่สีดาเขานี่ แม่เรือนมูลเขา ยายแดงดอกตาล่อม แล้วก็แม่แดงอัมพร แล้วก็ท่านเจ้าอธิการวิชาสุจินโนเนาะ ละตักไปจ๋นเสร็จเรียบร้อย ได้อู้ได้จ๋ามาก็ปอสมควรเวลาเนาะ ศรัทธาเนาะ ต๋อนนี้ก็จะแบ่งบ่ายเป๋นบรรยากาศนะ ฟังศรัทธาญาติโยม เจ้าได้ 12 สายเนาะ เจ้าได้ 12 สาย เดี๋ยวนี้ก็จะหื้อเวลานักแถมหน่อยนะ หื้อศรัทธาได้โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามาอู้เอิ้นกั๋นนะ ปี้น้องตางเมืองเป้าเมืองฝาง ตางปูนตวย ตางแม่แจ่มตวย แม่แจ่มดักไว้นา แม่ขันแก้วเขา ไปตางป้อหลวงวินเขาปู้น ป้อหลวงวินนี่เข้าท่าเฮ้ย เปิ้นฟังได้เถิงสองภาคนะ ฟังคืนนั้นฝายหินได้ เจริญปอนโยม ไหว้สาเจ้าตุ๊ลุง แม่จันนะ เจ้า แม่จัน แม่จันเรือนใสมาแล้ว ฟังเจ้าละกะ ชัดเจนเลยเนาะ ชัดเจนเลยเนาะ ชัดเจนดี เกิดเป๋นเศรษฐีได้แต้มกิ๋นต๋ามใจ๋ ใจ๋ แม่นน่ะ แม่นน่ะ โอ้ ใค่เป๋นเศรษฐีใจ๋บุญอย่างแม่จันนี่นะเนาะ อันนี้เปิ้นกิ๋นแต๊ตานแต๊เนาะ มันก็บ่ได้ มันมีบุญกับบุญชู มันเลยไปเกิดตี้อนาถามันเลยนะ ก็จืดเข้าต๊องเขาแม่ญิงตี้เปิ้นขอตานไปนี่ นั่นน่ะกะ มันเกิดออกมาเหรอ ใผก็เอาหยังหื้อเลยนี่จ้ะ ก็ขนาดจืดเข้าต๊องไปขอใผเปิ้นก็บ่ตานเนาะ แล้วเมื่อจืดมันเข้าต๊องนี่ไปขอไหนก็ได้ จืดเข้าต๊องแล้วไปตวยเจ้าหมู เจ้าหมูก็กั้นไปกั๋นหมดอะ อดไปกั๋นหมดว่ะ ตั๋วคึดตั๋วจา แต๊ๆ นั่นน่ะ นั่นกะ เกิดมาแล้วก็คึดว่าเอาไปตวยก็คึดไปได้ทั้งหมดอะ มาหลิ้นกับปี้น้องจาวบ้าน กั้นเนี่ย กั้นตึงหมู่นะ เอาไปตวยก็ เป๋นตั๋วแกนได้ดู อย่าตั๋วซ่วยดูนี่ กางนี่เปิ้นเตือน ขี่ล้อก็เล่าล้อเก่าๆ ไปดิลูก เสื้อผ้ามันก็ซื้อใส่ เสื้อผ้า เสื้อผ้าก็ปุ๊ดๆ ขาดๆ ขาดหน้าขาดหลัง ขาดหลัง เอาตังค์มาไว้เยี่ยมยาม มันกิ๋นใจ๋ตังค์เนี่ย ซะอย่าง แต่อย่างปิ๊นอย่างแม่จันเลยครับเนาะ กิ๋นแต๊ตานแต๊ ก๋ายเป๋นบุญกับบุญชู แต่กะแต่หยอดแต่หยาบไปเหีย ชัดเจนเลยเจ้า โอ้ ไหว้สาเจ้า ขอบคุณเน้อ สาธุ สาธุ แม่จันเรือนใสนะ มื้อๆ ไหนเปิ้นก็มาหยอด เดี๋ยวก็ขอบคุณเน้อ อ้าว 0899556506 เวลามีหลายอยู่เน้อ เจริญปอน โยมแม่บุญพินเน้อ โอ้ แม่บุญพิน ตุ๊ลุงจะไปเฮียนวิชาอันฮ้อได้อะหมอ ฮะ ตุ๊ลุงจะไปเฮียนวิชาฮ้อได้อะหมอ ก็มันน้ำมันแปงอะ น้ำมันแปงอะ ใค่ฮ้อได้กั๋นเนาะ อ๋อ ญาติโยมจะได้ห้อยตุ๊ลุง ตุ๊ลุงปุนจูนเน่อ ตุ๊ลุง แล้วก็ โอ้ น้ำมันแปงโน่นเนาะ น้ำมันแปง อ๋อ เนาะ เอาเนาะ ตุ๊ลุงเนาะ เออ แต่คน จายได้จะฮ้อแม่ญิงบ่ได้นี่อะ นั่นเนาะ แม่ญิงฮ้อบ่ได้อะ ฮ้อสูงบ่ได้ ต้องป้อจายกั๋นเนาะ แม่นน่ะ แม่นน่ะ อ๋อ ไปเฮียนวิชาฮ้อได้นะตุ๊ลุงเนาะ เออ ถวายเป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ เออ สาธุ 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 เฮ้ย คนฮ้อได้ก็มีนะ เปิ้นเอาหยังใส่ตี๋นเฮานะ ตางทะเลปู๊น แล้วมันมีพัดลมนะ ปุโธ ฮ้อได้เหาะ เจริญปอน กราบไหว้สาธุครับ โอ้ เณรลักษณ์นิมนต์เลยครับ ครับ เออ บุญบ่ได้ทำ วัดบ่เข้า พระเจ้าบ่ไหว้ ครับ มีข้าวของ 80 โกศ 1 โกศเท่ากับ 10 ล้าน เออ เออ 80 โกศเป๋นเต้าใด 800 ล้าน ดู ระดับมหาเศรษฐีเลยนะครับนี่นะ 800 ล้านเนี่ย บ่ใจ้ธรรมดา แต่ว่าบ่ได้ทำบุญ บ่เกยทำบุญ ก็เลยต้องไป จะกิ๋นหยังก็กิ๋นบ่ได้ เพราะว่าวิบากมันเขไว้ แม่นอะ จะนั่งล้อก็บ่ได้ จะขี่ม้าก็บ่ได้ ว่า เอ๊ะ ก็มันหยังมันบ่กิ๋น มันหยังมันเถิงบ่กิ๋น ก็มันกิ๋นบ่ได้ มันเป๋นวิบาก เออ วิบากกรรมมันเนาะ ครับ เปิ้นเขวิบากไว้ ก็เลยต้องเก็บไว้ จะกิ๋นก็กั๋วผลาญ ต้านก็กั๋วเสี้ยง ขนาดไปเป๋นลูกของแม่ญิงอนาถา เออ หันพระพุทธเจ้าแต๊ๆ จังไหวเนาะ ยังบ่ไหว้เตื้อ ก็แสดงว่า เออ ก็บ่จ้างจะฮู้ละ เพราะมัน เปิ้นว่ามันเป๋นคนดิบ ดิบ มหาดิบ มันบ่ได้กิ๋นได้ต้าน ครับ ก็เลยไปเหลือหยัง ขนาดปลามารบ่ได้ไปขอตี้ไหน เปิ้นก็บ่หื้อ เออ คนไหนก็แห้วหมดนี่ ครับ มันก็เหมือนนั้น ตุ๊เจ้ารูปนึ่งเหมือนกั๋นนะ ตุ๊เจ้ารูปนี้นะ ผมก็จ๋ำจื้อบ่ได้ ตี้เป๋นเถิงขั้นพระอรหันต์แล้วยังฉันบ่อิ่มอะ ยังฉันบ่อิ่ม ถูกได้อันพระท่านมหาสารีบุตรได้ตือบาตรเอาไว้อะ ถ้าท่านมหาสารีบุตรบ่ตือบาตรเอาไว้ก็คือว่า ข้าวของนั้นมันจะหายไปหมด จะระเหยไปหมด มันเกยได้ยินเหมือนกั๋นอะ ลืมไปละ ครับ น้ำเผิ้ง น้ำเผิ้งน้ำอ้อยอะ ครับ ไปฉันไป เอาไปฝากเนี่ย เอาไปฝากก็เอาไปหื้อตุ๊เจ้าตั๋วนี้กำเนิดอะ เออ คนนั้นตี้เอาไปก็ไปกิ๋นก๋างตางเนี่ย เออ ไปกิ๋นก๋างตางเนี่ย ในตี้สุดก็บ่ได้ฉันเตื้อเนี่ย ไป พระสารีบุตรท่านก็เลยไป เอาไปบิณฑบาตแถมรอบก็ได้น้ำเผิ้งน้ำอ้อย ก็ว่า เอ๊ะ ถ้าว่าตุ๊เจ้าตั๋วนี้ก๋ำบาตรคงบ่ได้กิ๋นแน่ ก็เลยตือบาตรไว้ หื้อฉันอิ่มมื้อสุดท้าย ก่อนตี้จะปรินิพพาน เป๋นมื้อสุดท้ายครับ อันเนี้ย อันนี้ก็ย้อนว่าไปทำกับพระอรหันต์ เปิ้นฝากครัวกับพระอรหันต์ก็เอาไปถอกขว้างเนี่ย ไปเทขว้างเนี่ย ไปเกิดตี้ไหนก็วันนี้ไปเกิดเป๋นลูกขอทานก็ แม่เอาจานกระเบื้องหื้ออัน เอา กิ๋นไปเซาะขอทานคนเดียวเต๊อะ เออ แม่อยู่บ่ได้กิ๋น มันก็เหมือนกั๋นอย่างเงี้ยครับเนาะ ครับ เป๋นวิบากของเศรษฐี ได้ฆ่าหลานเนี่ย เพราะว่ากั๋วว่าหลานจะมาเอาสมบัติ เออ เนี่ยก็เลยจากก๋านฆ่าหลานมันก็ อันนี้ก็เรื่องนี้มันก็เหมือนกับมหาวิบาก แม่นน่ะ แม่นน่ะ คล้ายๆ กั๋นน่ะ เนื้อถ้อยกระทงความมันก็คล้ายๆ กั๋นนะครับ เออ อย่างใดๆ ก็เป๋นก๋านตี้ว่า ได้ทำบ่ดีไปก็ได้บ่ดีตอบแตนนะครับเนาะ ครับผม ครับผม โอ้ กราบไหว้สา ขอบคุณเนอะ ครับ เดี๋ยวผมจะ เข้าเนาะ ครับผม ไหว้สาครับ สามเณรเอาลักษณ์ ปัญโญนันท์ เปิ้นมาหื้อข้อคิดสรุปธรรมนั้น โอ้ แน่นมาแถมเด้อ แน่นมาแถม ขอบคุณนะครับ ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่พันธุ์กะ แม่สาวลักษณ์ ชัยปราการเจ้า อ๋อ แม่สาวลักษณ์เนาะ เจ้า ชัยปราการ โทรมาเจ๊าก็บ่ตันเปิ้น เมื่อแลงก็บ่ค่อยว่าง เจ้า ฟังตุ๊ลุงอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เด้อ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ ชัยปราการมาแล้วเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แท็ดกั๋นมาหั้น อันนี้แม่สีทอนแม่นก่อเนาะ เจ้า แม่สีทอน เออ นี่ก็หนองบัวชัยปราการเหมือนกั๋นด้วยเนี่ย เออ แท็ดกั๋นมา แท็ดกั๋นมาละ หนองบัวชัยปราการ ฟังเจ้าแล้วเนาะ เน็ต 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 สองสามครั้งละ เออ หนองบัวชัยปราการ เจ้า ติดตามอยู่นะตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะ เจ้า บุญฮักษาเน่อ สาธุ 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 โธ่ ไชยปราการถัดกั๋นมาสองลาย เมืองฝางแม่อายเข้ามา แม่ศรีจุม แม่ศรีจุม ศรีโนนเขานะ โทรก็เข้ามา ตังปู๊นนำดู อันตังลำปางครับ เอ็นะ ดอยสะเก็ด โทรเข้ามา แล้วก็ตังแม่แจ่มนะ โทรเข้ามานะ หลานยายพลอยดอยสะเก็ด โทรเข้ามา เจริญปอน สาธุเจ้า แม่อยู่ไหน อยู่ ฮัลโหล ดอยน้อยเจ้า โอ้ แม่หน่อ เออ เนี่ย โอ้โห แม่หน่อมาแล้ว แม่หน่อ เจ้า ม่วนดีละ ดอยน้อย เออ ดอยน้อย ดอยหล่อ ม่วน ละ เศรษฐี เศรษฐีอะ แต่ต๋อนสุดท้ายก็บ่มีหยังเนาะ นั่นนี่ เศรษฐีกี่จีนะกะ มันกิ๋นตานได้ เจ้า เอาอย่างอี้เนี่ยมัน เจ้า ขอบคุณหลายๆ เน่อ เจ้า โอ้ ไหว้สาเจ้า สาธุ ฟังอยู่เด้อ แม่หน่อ แม่หน่อ อันนี้โยมแม่ เจ้า เจ้า คนอยู่ตี๋นดอยเนี่ยนะ กิ๋นข้าวกับเปิ้นตึงวัน เปิ้นปี้แม่ตุ๊หลงนะ ต้านพระอาจ๋ารย์ประสบโชค วิสุทธิธารีนะ ศิษย์วัดพระธาตุดอยน้อยเหมือนกั๋น เปิ้นไปอยู่ปู๊น เป๋นตุ๊หลงอยู่อันกู่งูลื่นเนาะ ฝั่งละปูน เจริญปอน เจริญปอน ติดแล้ว เออ เข้ามาใหม่เน่อ ตุ๊หลง อย่ามานะ มันหลุดไปเน่อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้โห พาดพิงไปบลุงวิทย์มาแล้ว ครับ ตี้ว่าจะนี่ไปลุงว่าจะไปหาตุ๊ลุงวันนี้ วันตี้ 17 18 อะ เดี๋ยวบ่ได้ไปอะ บ่ได้ เออ อันเป๋นหยัง เป๋นหยังเนาะ ถ้าจะพาเขาไปอะเนาะ เออ เป๋นหยัง เป๋นหยัง กั๋วนะกะ กั๋วนะกะ สัน มันน่าจะไปเร็วแหละ เพราะมันเป๋นโรคประจ๋ำถิ่นนั่น เป๋นหยัง เฮาก็จะไปอันนั้นน่ะไป กันดูก่อนเถิง นั่นกะ โอ้ ว่าจะไป ไปผ่อตั๋วจริง ตุ๊ลุงหน่อยนะ เออ เป๋นหันกั๋นเต๊อะ เฮ้ย จะอู้กั๋นไปเป๋นปี๋ไป หันกั๋นเต๊อะ ผอมสอนรามอะเนาะ หันในยูทูบเนี่ย พันที่ มันอยู่ในยูทูบ มันกำไมค์แล้วหลับต๋าดูนั่นน่ะ อันนั้นมันยัง มันพอได้เด้อ เออ ฟังขนาดนั้น ฟังตลอดนะเนี่ย ชัดเจนดีเนาะ บลุงวิทย์เนาะ ขอบคุณเน่อ ครับ ครับ สาธุ กำลังใจเน่อครับ สาธุ เน่อ อ้าว สายต่อไป 0899556506 หลายอยู่เน่อเวลา ไหว้สาเจ้า เออ อุ้ยนงก้า เจ้า ขอเปิดต๋ำนาน 1,300 กว่าปี๋นะ ตั้งปี๋ 63 แล้วเนาะ ต๋อนนี้จะขึ้นดอย ฮัลโหล ฮัลโหล อ๋อ ติดแล้วนะ บ่ได้ฟัง ต๋ายละ อันเดี๋ยวซอก็ซอแล้วเนาะ หยังก็มีไปแล้ว แล้วตึงซอตึงฮำฮีฮำไฮ คงก่อน วันนี้จะฮ้องเพลงฟังเนาะ หันคืนนี้ก็จะได้ไขโหกั๋น ดอยผีปันน้ำงดงามสูงเด่นด้วยธรรม ดอยธรรมเถระพระเณร พาเสียงสาดสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดชูดอยนางแก้วยังคอยทอแสงส่องฟ้าอำไพ ขึ้นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวรขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองที่ดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมในบารมี สีขาวด้วยธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างหาทานบารมี พระธาตุเจดีย์สีสองเมือง หันว่ามีเวลาหลายเจ้า ก็เลยฮ้องเพลงฟัง แล้วก็วันตี้ 18 19 20 ก็จะได้ขึ้นไปบนดอยนางแก้วเนาะ ครับ ไปทำบุญวันเกิด แล้วนี่ก็ขอสุมา ครับ พี่น้อง อันบรรสายทั้งหลายนะ ครับ อันตี้มาแย่งเอาเวลา เอาต๋อนนี้ก็ สาธุ เอา เนาะ ต่อไปเถอะนะเจ้า ครับ ขอบคุณแม่ครูเน่อ สาธุ สาธุ แม่ครูนงเนี่ย นี่นะ เปิ้นอยู่ปู๊น นะ ยองพลัดถิ่น กราบไหว้สาเจ้าตุ๊ลุง เจริญปอนโยม เจ้า แม่พันธุ์นะ ป่าบงเวียงฝางเน่อเจ้า แม่พันธุ์ เจ้า แม่ละเจ้า แม่พันธุ์เจ้า แม่พันธุ์ป่าบงเวียง ตางนั้นวัดตุ๊ลุงฝนตกก่อเจ้า มีฝนเหรอ แดดแสลงนี่ เออ เจ้า บ้านเจ้าเขาแต่คืนฝน ฝนลมๆ อะตุ๊ลุง โอ้ ดีแล้ว ดีแล้ว จุ่มเย็นก็มันตกตังเฮา ตกตังเปิ้นก็ยังดีอยู่นะ เจ้า วันนี้มันจุ่มเย็น มันจะตกก่อนี่ โอ้ มันตก มันเสียงๆ ตกดังๆ เลย ก่อนงานหลวงพ่อนี่นี่ คือมันเย็น จุ่มเย็น เป๋นก๋ำลังใจ๋หื้อเน่อเจ้าตุ๊ลุง เจ้า เจ้า สาธุ ฟังอยู่เน่อ สาธุ เจ้า ขอบคุณเน่อ เจ้า สาธุ เจ้า ตุ๊ลุงเจ้า สาธุ สาธุ เถิงวันนั้นนี่จะม่วนกั๋นเน่อ เฮาไปผ่อนักร้องเสรี รุ่งสว่าง เปิ้นอายุเต้าเดียวกับตุ๊ลุงเนี่ย แต่เปิ้นหล่อแล้วตุ๊ลุง เจริญปอน เจริญปอน เจ้า อยู่ตังใดแม่ อยู่สันป่าตองแดงเจ้า แม่บุญ เออ แม่บุญนี่ เจ้า เออ แม่บุญนี่เนาะ สันป่าตองแดง เจ้า แม่สุภลักษณ์ก็บ้านเดียวกั๋นน่ะเนาะ อยู่บ้านแม่สุภลักษณ์ก็บ้านเดียวกั๋นน่ะเนาะ เออ ก็บ้านเดียวกั๋นน่ะ สันป่าตองแดง เออ ดีก่ะ ดีก่ะ ฟังตลอดอะ ตุ๊ลุง โอ้ เออ ดีก่ะ เข้าใจ๋ดีแต๊ วันพูกตุ๊ลุงก็จะสอดธรรมมาเตศน์มนต์ๆ นำกำนึ่ง วันพูกกำวันนึ่ง เจ้า แลง อ๋อ อ๋อ เจ้า แลง ต๋อนแรกได้ฟังก็เจ้า ไว้ปิ้นหยังก่อ ฟังต๋อนหลัง เออ ฟังแล้วก็โทรมาก็ดีแล้วเน่อ บอกแม่สุภลักษณ์โทรมาพร้อมกั๋นเน่อ หายไปน่ะ เดี๋ยวอะ อ๋อ ไหว้ อ๋อ ไหว้สา สาธุ เจ้า 089 955 6506 ปี้อ้าย